ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อย ป้อหนาน ป้ออุ๊ย แม่อุ๊ย และก็ลูกหลานตังหลาย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ก็ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ทุกวันอาทิตย์ตั้งแต่เวลาบ่ายโมงจ๋นเถิงบ่าย 3 โมง พร้อมกั๋นสี่สถานี ต้านสามารถฟังตางเฟซ ฟังตางไลน์ ฟังตางวิทยุได้ และก็ฟังได้ทั่วโลก ฟังได้ทั่วประเทศ อยู่จังหวัดไหนก็ฟังได้ ถ้าฟังวันนี้บ่ตัน ก็ไปฟังวันรายก๋านย้อนหลังวันต่อไปก็ได้ สถานีวิทยุ FM 104.50 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ก็ได้สรรหาเอาสาระดีๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋นเถิง 24 ชั่วโมง ปี้น้องต้านผู้ฟังฟังรายก๋านมาตลอด ช่วงนี้ก็เปลี่ยนบรรยากาศมาฟังขะโยมเก่านำเอาสาระสะปะ ร้อยอันปันเรื่องจากประสบก๋ารณ์ จากก๋านตี้ได้ยินได้ฟัง มาอู้มาเล่าสู่หื้อกั๋นฟัง มาเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังสาระสะปะ จากตางสถานี ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่า มาฟังบ่าหนาน มาฟังลูกฟังหลาน นำเอาสิ่งละอัน อันละน้อย จากประสบก๋ารณ์ จากก๋านจดจ๋ำ จากครูบาอาจ๋ารย์เอามาเล่ามาอู้ เป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ สิ่งไหนตี้หันว่ามีประโยชน์ก็ฝากไว้ ประดับสติปัญญา สิ่งไหนตี้หันว่าบ่เข้าท่าก็หื้อฟังหูซ้ายออกหูขวา แล้วกำอู้กำไหนตี้มาทำหื้อปี้น้องต้านผู้ฟัง ฟังแล้วแสลงใจ๋ก็ต้องขอสุมาอภัย สิ่งใดตี้สามารถทำหื้อปี้น้องต้านผู้ฟังฟังแล้วสบายอกสบายใจ๋ เป๋นสิ่งตี้ตางสถานีและผู้ดำเนินรายก๋านเต๋มใจ๋มอบหื้อ ต้านสามารถนำไปประยุกต์ใจ๊ นำไปพลิกแพลงใจ๊กับชีวิตประจ๋ำวันได้ สวัสดีครับปี้น้องตังหลาย ป้อหลวงสว่างบ่านายมาแถมแล้วเจ้า มาแถมแล้วเจ้า มาเป๋นกู้เป๋นกีม ป้ออุ๊ยแม่เฒ่า ครูบาอาจ๋ารย์เจ้าเถระ พระสงฆ์องค์เณร ป้อน้อยป้อหนาน ลูกหลานตังหลาย ตกเหนือออกใต้ รายก๋านสาระดีมีพร้อม สถานีวิทยุวัดฝายหิน เจิญเปิดฟังเต๊อะปี้น้อง เสียงดังจ้องจ้อง ผ่าลัดป่าดอย ฮ่อมแพะ เจียงใหม่ ละปูน ลำปาง แป้ น่าน โพดฮอดอั้นเจียงฮาย บ่านานมาแล้ว ปี้น้องตังหลาย ปู่ป้าลุงยาย สาวจี๋บ่าวน้อย เปิดวิทยุฟังเต๊อะเจ้า FM 104.50 บ่ดีละ กำข้าวอั้นจ๊อยซอมี สาระสัมปะจักเอามาปั๋น เล่าสู่กั๋นฟังเป๋นสารข้าวจ้อย บ่ใจ้แข้งจ๋า ว่าตาอ่อนอ้อย เจิญฟังกอยผ่อเต๊อะ กำฮู้บ่นัก ปัญญาบ่หลาย ป้อหลวงสว่างบ่นาย ขะโยมตุ๊เจ้า ขะโยมตุ๊เจ้า จบมาจากวัด ปี้น้องต้านผู้ฟัง เป๋นนักบิณฑบาต ก็เลยถือว่าปี้น้องคนฟัง ปี้น้องศรัทธาจาวบ้าน ไปตี้ไหนตี้ไหนก็แล้ว ถือว่าเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เพราะว่าใหญ่มากับข้าวน้ำของป้อแม่ศรัทธา ตึงบ่ลืมเน่อ ปี้น้องต้านผู้ฟัง ตึงบ่ลืม บ่ลืมปี้น้องศรัทธา เพราะเฮาใหญ่มากับปี้น้องศรัทธา มีหลายผู้หลายต้านโทรมาถาม ก็มีข่าวว่าป้อหลวงเนี่ย เยียะสัมปะอี้ลอ เยียะสัมปะ ไปทำพิธีบวงสรวงนะ ไปทำพิธีวางศิลาฤกษ์ ไปทำพิธียกเสาเอกเสาโท ไปสัมปะสะเปะนี่เปิ้นโทรมานะ ตี้จริงบ่ตั้งใจ๋จะเอามาอู้ แล้วเปิ้นถามว่า ตึงวันตึงวันเนี่ย ป้อหลวงจั้งไปกิ๋นข้าวบ้านศพก่อยวะ โอ้ บ่กิ๋นได้ใดแม่เนาะ ก็ตึงวันเนี่ย เฮามีจีวิตอยู่ตึงวันเนี่ย เฮาจ๋นใหญ่มาเนี่ย อ่านธรรมได้เป๋นผูกเป๋นโพงเนี่ย สูตรมนต์ทำวัตรอย่างนี้นะ ป้อหลวงบ่ใจ้ลืมเน่อ ปี้น้องต้านผู้ฟัง นอกจากว่ากำอันใดตี้เฮาจักแต่งแต้มเขียนขึ้นมาใหม่ หรือว่าได้ตำราใหม่มาเนี่ย อันนั้นน่ะต้องเอาหนังสือมาผ่อ ตี้เฮาเฮียนฮู้มาแล้วเนี่ย เฮาตึงบ่ลืม โดยเฉพาะกำข้าวกำน้ำของปี้น้องศรัทธา ตี้ทำบุญตักบาตรก็ดี ตี้เอามาตานก็ดีเนาะ ตึงบ่ลืม ปี้น้องต้านฟังจ๋ำไว้ในใจ๋เนี่ย แล้วเฮาคิดอยู่เสมอว่าก๋านอยู่วัดนั้น ถ้าบ่มีเปิ้นตานหาคนต๋าย บ่มีคนต๋าย หรือว่าบ่ได้ไปโปรดเมตต๋าในงานบำเพ็ญกุศลศพ งานเก็บดูกกา งานสังฆะกา งานตานหาคนต๋าย หรือว่าถ้ามีใผต๋าย คนก็ตึงบ่มาตานกั๋นข้าวเนาะ ตานวันเกิดนี่น้อยๆ จะมี 10 คนจะมีสองคน 100 จะมีสัก 20 สัก 10 นี่ มันจะมีเตื้อง แต่ส่วนใหญ่ตี้มาตานหันข้าว ตานหาอี่ป้ออี่แม่ ตานหาปู่อี่แม่ป้า ตานหาคนนั้นคนนี้ ตานหาเก่ากูลมูลเหง้า บางคนนี่ ดาครัวมาเต็มกะละมังอะ ปี้น้องต้านผู้ฟัง เขียนจื้อมาเป๋น 10 ป๋ายคนปู้น ตานหาปี้หาน้องหาป้อหาแม่ตี้เปิ้นเถิงแก่มรณกรรมไปเมินแล้วก็มี ก่ำลังต๋ายไปแล้วนี่ก็มี ก็ถือว่าถ้าเฮาอยู่วัดเนี่ย เฮากิ๋นข้าวกับศพเนี่ย มันจะไปใหญ่จะใด ปี้น้องต้านผู้ฟัง พระสงฆ์องค์เณรบ่ใจ้เยียะกิ๋นคนเดียวลูก จะเอาเวลาตี้ไหนมาเยียะ นะ นึ่งข้าวเป่าไฟคนเดียวก็บ่ใจ้มีลูก ต้องได้ไปบิณฑบาต เพราะฉะนั้น ถ้าเฮาบ่มีศพ บ่มีทำบุญหาคนต๋าย บ่ใหญ่ บ่ใหญ่ ปี้น้องต้านผู้ฟัง ตี้เฮาใหญ่อยู่ได้มาเถิงตึงวันนี้ ก็เพราะนาบุญ หรือว่าหน้าบุญตี้ปี้น้องศรัทธาตายกตายิกา ศรัทธาสันนิบาตตานข้าวตานหาคนนั้นคนนี้ เถิงได้เลี้ยงชีพตั๋วเก่า แล้วมานั่งอู้ออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังนี้ ก็เลยตอบไปว่า อู้ จ๋ำเป๋นกิ๋นก้าแม่ เพราะว่าถ้าบ่มีศพ บ่มีคนต๋ายนี่นะ ป้อหลวงบ่มีวันนี้ บ่ใหญ่มาเถิงตึงวันนี้ ได้กำฮู้กำหลวก ได้ไปฟังครูบาอาจ๋ารย์ เปิ้นสั่งเปิ้นสอน ก็เพราะว่าเฮาได้กิ๋นข้าวกับเปิ้นตานหาคนต๋ายเนี่ย ก็มีหลายคนนะ เปิ้นบ่กิ๋นนะ บ้านศพอะ เปิ้นว่าบ่ดีกิ๋น ว่ามันทำหื้ออะหยังก็เสื่อมอะหยังแน่ๆ โอ้ ก็เลยอู้เปิ้นฟังว่า ถ้าบ่มีงานตังหลายเหล่าเนี้ย เฮาบ่ใหญ่ อันนี้เป๋นสิ่งตี้ลืมบ่ได้ เพราะฉะนั้นตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงอยู่บ้านก็เหมือนกับอยู่วัดอะ จะปฏิบัติตั๋วอย่างนั้นอะ ปฏิบัติตั๋วอย่างเฮาอยู่วัด และจิตใจ๋ก็อย่างนั้นอะ เถิงโดนจุ โดนหลอก โดนสะปะสะเปดอะ ก๋านเจื้อคนง่าย ขี้หนูสงสาร มีในนี้หมด ปี้น้องต้านผู้ฟัง จ๋นเข็ดจ๋นหลาบ สมัยก่อนซ้ำยิ่ง ปี้น้องต้านผู้ฟัง โอ้ มีเปื้อนฝูงนัก หนาป้าป้าน บ่าเดี่ยวนี้บ่เหลือสักคน เหลืออยู่ แต่มีบ่กี่คนละ เพราะเฮาบ่ไปไหน อย่างป้อหลวงอยู่บ้านเนี่ย บางคนมาถามว่า เยียะอะหยังพ่อง ไปตี้ไหนพ่อง บ่ได้ก็บ่หันสักเตื้อ ก็เฮาอยู่บ้านเฮา เปิ้นก็อยู่บ้านเปิ้น มันไปหันกั๋นจาใดเนาะ ถ้าอู้เถิงกิจวัตรประจ๋ำวันเนี่ย ปี้น้องต้านผู้ฟัง ถ้าอยู่ในห้องนี่แสดงว่าทำงาน ถ้าบ่เขียนหนังสือก็ทำอันนั้นทำอันนี้ ป้อหลวงจะฮับแต่งดาครัวสัปปะน่ะ วางศิลาฤกษ์ สัปปะบวงสรวง จะแต่งดาครัวหื้อเปิ้น ไปกู้ตี้ ส่งไป ไปกู้ตี้เลย บางทีเปิ้นมาฮับเอา ไปทั่วประเทศ ปี้น้องต้านผู้ฟัง ถ้าลงไปตังลุ่มก็ปุ้นเข้าสวนตังหน้าบ้านหมด เผี้ยวหั้นออกนี่ เปื้อออกก๋ำลังก๋าย สมัยแรกๆ เมื่อบ่มีโควิดมาเนี่ย เมื่อเจ๊ามาแลงก็จะไปปุ้น สนามกีฬา 700 ปี๋ จะไปออกก๋ำลังวันละ 15 รอบ 20 รอบ แล้วแต่ แล้วก็กลับมาก็ไปตี้วัด ลูกวัดก็ปิ๊กมาบ้าน แต่ต่อมาไวรัสโควิดอะ มันระบาดหนัก ยิ่งเถิงวันนี้ซ้ำเพิ่มขึ้นมาเรื่อยๆ ปี้น้องต้านผู้ฟัง เพิ่มขึ้นมาเรื่อยๆ กับคนตี้มันบ่ระวังตั๋ว คนตี้มันบ่เจื้อบ่ฟังใผเนี่ย ก็ไปติดมา แล้วก็น่าเอ็นดูตี้สุดก็คือคนตี้ฮู้เท่าบ่เถิงก๋ารณ์ คนตี้ฮู้เท่าบ่เถิงก๋ารณ์เนี่ยมันมีนะ ปี้น้องต้านผู้ฟัง ก็ไปติดไปเป๋นต้องมาเฝ้าระวังกักตั๋วเก่า นี่เป๋นต้น ป้อหลวงก็เลยบ่ไปไหน อยู่บ้านเนี่ย ถ้าเข้ามาในห้องก็ทำอันนั้นทำนี่ ถ้าลงไปตังลุ่มก็ทำอันนั้นทำนี่ เป๋นก๋ารออกก๋ำลังก๋าย มีคนตี้สนิทอู้หื้อฟัง ปี้น้องต้านผู้ฟัง ว่าก๋ารออกก๋ำลังก๋าย ไปเตียวเวย เดินเร็ว เดินเร็วเนี่ย ประมาณ 10 รอบ 15 รอบ คนตี้เคารพนับถือกั๋น เปิ้นอู้หื้อฟังว่าเฮาไปเตียวเวย หรือว่าเฮาไปวิ่ง วิ่งแบบคนเฒ่าเนี่ยเนาะ ถ้าไปวิ่งแบบละอ่อนบ่ไหว ก็เดี๋ยวหัวเข่าคลอนแน่ วันสัก 20 รอบ มีผล 5 เปอร์เซ็นต์ ว่ะ ปี้น้องต้านผู้ฟัง มีผล 5 เปอร์เซ็นต์ เหตุใดอะ มีผลต่อร่างก๋ายและก็สุขภาพ ก็เลยหันกลับมา ปี้น้องต้านผู้ฟัง ออกก๋ำลังด้วยก๋ารตัดหญ้าฮั้วพ่อง ตัดฮั้ว หันกลับมาตัดหญ้าในสวนหน้าบ้านนี่พ่อง ทำหื้อเบาหวานน้ำต๋าลลด ปี้น้องต้านผู้ฟัง เหลือ 120 ป๋ายนั่นน่ะ 20 ป๋าย หมอจ๋นถามว่าแอบไปรักษาตี้ไหนมา อี้ลอ ก็บ่ได้อู้เปิ้นฟังว่าเฮาออกก๋ำลังนะ เฮาต้องออกก๋ำลังตึงเมื่อเจ๊ามาแลง เอาจ๋นเหื่อออก เปียะหมดอะ ตึงเนื้อตึงตั๋ว ปี้น้องต้านผู้ฟัง อันนี้เป๋นประสบก๋ารณ์ของตั๋วเก่าตี้เอามาอู้หื้อฟังเนี่ย เฮาไปวิ่งก็ดี เฮาไปปั่นจักรยานก็ดี มันอันตราย เฮาไปวิ่งก็อันตราย เพราะตังสนามกีฬา 700 ปี๋เนี่ย มันเป๋นตี้กักตั๋ว เป๋นตี้เฝ้าระวังของคนตี้ซุ่มเสี่ยงกับไวรัสโควิด เฮาบ่สามารถตี้ไปได้ ก็เลยกลับมาออกก๋ำลังก๋ายต๋ามบ้านเฮาเนี่ย ทำอันนั้นทำอันนี้ ไปวัดพ่อง ไปกวาดขี้เยียะจ้วยวัดพ่อง สมัยเมื่อก่อนเข้าพรรษาปี๋ตี้ผ่านมา ก็ทำหื้อสุขก๋ายสบายใจ๋ กิ๋นได้นอนหลับ ปี้น้องต้านผู้ฟัง ลองปฏิบัติผ่อเน่อ อยู่บ้านออกก๋ำลังโล่นแว่ต๋ามบ้านหั้น โล่นแว่ต๋ามบ้าน ถอนหญ้าตัดหญ้าเนี่ย อันนั้นอันนี้ หื้อเหื่อออก หื้อเหื่อออกจ๋นตั๋วเปียะหมดน่ะ ทำหื้อสุขภาพดี แข็งแรง กิ๋นข้าวลำ นอนหลับก็ม่วน ปี้น้องต้านผู้ฟัง อันนี้มาอู้หื้อฟัง เป๋นประสบก๋ารณ์ตี้พบมากับตั๋วเก่า ปะมากับตั๋วเก่า ปฏิบัติด้วยตั๋วเก่า มันดี ปี้น้องต้านผู้ฟัง เสร็จแล้วก็มาอาบน้ำ เฮาจะออกก๋ำลังตั้งแต่ตี 5 ละ ตั้งแต่ตี 5 มาจ๋นเถิง 8 โมง 8 โมงเถิง 9 โมง ก็ย่างอาบน้ำ แต่ยกเว้น วันตี้เฮามีภารกิจ ภารกิจมันก็มีเกือบจะตึงวันนะ ปี้น้องต้านผู้ฟัง ยกเว้นวันเสียกับวันพระ ในเทศกาลเข้าพรรษาเนี่ย หลังจากออกพรรษามานี่วันพระเขาก็บ่เว้น ตี้ไหนก็ต๋ามเนาะ ก็จะเอาเฮาน่ะ ไปปะไปเยี่ยม ก็น่ายินดี ปี้น้องต้านผู้ฟัง ด้วยได้ฮับความไว้วางใจ๋ เป๋นตี้เคารพนับถือของคนตังหลาย แล้วก็มีหลายผู้หลายต้านมาถาม บางคนก็โทรมาถาม ว่าป้อหลวงไปเยียะจาใด หื้อคนฮู้จัก ไปตี้ไหนใผก็ฮู้จักป้อหลวงเหียหมด ป้อหลวงไปเยียะอย่างใด โอ้ ตอบบ่ได้ กำกำนี้ตอบบ่ได้แต๊ๆ มีญาติธรรมต้านนึ่ง ปี้น้องต้านผู้ฟัง ตางในเมืองเนี่ย เปิ้นจะยกเสาเอก ติดต่อมาเมื่อใดป้อหลวงก็บ่ว่าง ติดต่อมาเมื่อใดป้อหลวงก็บ่ว่าง เดือนแล้วก็ได้ ก่อนเข้าพรรษาก็ได้ ออกพรรษาแล้วก็ได้ ก็รอมารอมา ปี้น้องต้านผู้ฟัง จ๋นมาวันตี้ น่าจะ 25 ตี้ผ่านมาเนี่ย รอมาได้เป๋นปี๋ปู้นนะ เฮาบ่ว่าง อันนี้ก็เปิ้นทำไปแล้วก็บ่ทำ ก็รอเฮาคนเดียวเนี่ย อันนี้ก็เป๋นเรื่องเกี่ยวกับ เฮาน่าจะเป๋นญาติกั๋นมาก่อน เพราะป้อหลวงจะถืออย่างนึ่งนะ ปี้น้องต้านผู้ฟัง เรื่องนี้นี่ถือขนาด ว่าคนตี้จะเป๋นมิตรกับเฮา คนตี้เกยได้จ้วยเหลือกั๋นมาตั้งแต่อดีตจาติมาจ๋นเถิงจาติปัจจุบันก็คือจาตินี้ จะต้องมาบ้านเฮา คนตี้มาบ้านป้อหลวงเนี่ย ปี้น้องต้านผู้ฟัง ถ้าบ่ใจ้มิตร ถ้าคนคนนั้นบ่มีความจริงใจ๋ มันบ่กล้าขึ้นเฮือน มันตึงบ่ขึ้นเฮือน อยู่ต๋ามแวดต๋ามลุ่มบ่ มอกผีก๊าเหลี่ยมเนี่ย ตึงบ่ขึ้นเฮือน คนตี้ขึ้นมาในเฮือนป้อหลวงเนี่ย ขึ้นมาในห้อง เถิงห้องป้อหลวง ป้อหลวงก็จะหื้อก๋านอนุเคราะห์จ้วยเหลือ จะได้หยังก็จ้าง บ่ได้หยังก็จ้าง เฮาถือว่าอันนี้เป๋นญาติเฮา ถือว่าเป๋นญาติเฮา อันเนี้ยป้อหลวงจะถือขนาดอะ ปี้น้องต้านผู้ฟัง ถ้าคนไหนบ่ขึ้นมาบนเฮือนเฮา แวดต๋ามตี๋นคันได แวดต๋ามหน้าบ้าน นั่นถือว่า อันนั้นยังบ่ใจ้ญาติแต๊ คนตี้มีความจริงใจ๋เน่อ บุบุญมาเถิงเฮา เหมือนกับปี้น้องต้านผู้ฟังตังหลายตี้เฮาได้ฟังกั๋นเนี่ย ถ้าเฮาบ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติปางก่อน จาตินี้ภพนี้เฮาย่อมจะบ่ได้ปบได้ปะ ย่อมจะบ่ได้ยินน้ำเลียงเสียงปากนะ อู้อันใดมาตึงผิดหูกั๋นไปหมดโลก คนตี้บ่ได้ทำบุญร่วมกั๋นมานี่ ก็ถือว่าเฮาได้ทำบุญร่วมกั๋นมา เฮาเป๋นญาติกาปี้น้องกั๋นมาตั้งแต่ในอดีตจาติ ในกรุงเทพฯ ก็หลายคน ปี้น้องต้านผู้ฟังตี้อยู่เจียงใหม่ เป๋นคนเจียงใหม่แล้วไปอยู่กรุงเทพฯ ไปตั้งร้านอาหาร ต๋อนนี้เปิ้นเปิดกั๋นละ เปิ้นเปิดหื้อขายละ ขายอาหารต๋ามสั่ง อาหารข้าวหมูแดง อาหารปื๊นเมืองเนี่ยมีขายเน่อ มีผาไส้อั่วแคบหมูปู้นน่ะ ปี้น้องต้านผู้ฟัง ตี้กรุงเทพฯ เปิ้นก็ฟังกั๋น ฟังรายก๋านเนี่ย มีอยู่เตื้อนึ่งก็จะเข้าไปกิ๋นก๋วยเตี๋ยว เปิ้นฮ้องว่าก๋วยเตี๋ยวอะหยังก็ ไก่ตุ๋นก็ว่าหมูตุ๋นเนี่ย โอ้ ปรากฏว่า เอ๊ะ นั่นมันเสียงวิทยุหรือเสียงเปิ้นฟังตางเฟซอะ เสียงหยังกั๋นแน่ ดังตางบนปู้น ฟังไปฟังมาเป๋นเสียงตั๋วเก่า โอ้ อันนี้เสียงเฮาแล้วนี่ เลยว้ายออกมา อายเปิ้นบ่กล้าเข้า บ่ใจ้อู้เอ็นนะ ปี้น้องต้านผู้ฟัง เวลาไปเนี่ย มักจะไปโดนใส่คนฮู้จัก เขานึ่งจวนไปเลี้ยงข้าวละ เฮาซ้ำบ่ชอบหื้อใผมาเลี้ยงข้าวเฮา อันนี้เป๋นสิทธิส่วนตั๋วแต๊ๆ ปี้น้องต้านผู้ฟัง ป้อหลวงนี่บ่ชอบไปกิ๋นของใผ แล้วบ่ชอบหื้อใผมาเลี้ยงเฮา บ่ชอบหื้อใผมาจวนไปกิ๋นข้าว มีอยู่ครั้งนึ่ง มีคนตี้สนิทกั๋นแต๊ๆ เปิ้งปะอาศัยกั๋นเป๋นเวลาเมินนาน ปอมาปะวันนี้จะขอเจิญป้อหลวงไปกิ๋นข้าวตวยสักกำเต๊อะเนาะ เมินละบ่ได้ไปกิ๋นข้าวตวย ขอเจิญไปก็ไปกั๋นหลายคน สามสี่ห้าคน ปาเฮาไปกิ๋น เฮาก็จ๋ำเป๋นได้ไป ปี้น้องต้านผู้ฟัง ปาไปกิ๋นตี้ไหนก็ปา ปาไปกิ๋นอาหารญี่ปุ่น โอ้ ก้าเข้าในร้านไปเหม็นคาวบึ้ง เพราะว่าร้านอาหารญี่ปุ่นเนี่ยมันจะกิ๋นป๋าดิบเนาะ กิ๋นป๋าดิบปูดิบ อะหยัง หยังทุกอย่างจะดิบหมดอะ เปิ้นมีซอสมีหยังหื้อกับแกล้มหื้อกิ๋นกั๋นนะ โอ้ ตั้งวันนั้นมาหลาบ ตึงไปตวยใผซ้ำ ปี้น้องต้านผู้ฟัง เฮาบ่ชอบเอาหื้อใผมาจวนไปกิ๋นข้าว ป้อหลวงจะหากิ๋นคนเดียว เพราะเฮากิ๋นบ่เหมือนเปิ้น เฮาจะชอบต๋ำน้ำพริกเนี่ย ผักนึ่ง ผักลวกเนี่ย เฮาชอบ ตี้เฮาชอบ แล้วเวลาต๋ำน้ำพริกเนี่ย ปี้น้องต้านผู้ฟัง เวลาเฮากิ๋นแล้ว ตึงผักลวก ตึงน้ำพริก เฮาจะเอาใส่ถุง ใส่ภาชนะหื้อสะอาด แล้วใส่ตู้เย็นไว้ กิ๋นได้เป๋น 2-3 วัน กิ๋นนักกิ๋นน้อยเป๋นเรื่องเฮาในบ้านเฮาโลดเนาะ อันนี้ก็มาอู้หื้อฟังเน่อ ปี้น้องต้านผู้ฟัง ถ้าคนเฮาเนี่ยอายุนักมานักมานี่นะ มันจะชอบเอาตังน้ำพริก ผักนึ่งผักลวกเนี่ย ผักอันใดตี้มีโปรตีนน่ะ มีวิตามินน่ะ ปี้น้องต้านผู้ฟังก็ลองเอามาทดลองกิ๋นผ่อ แต่ครูบาอาจ๋ารย์เปิ้นบอกว่าจะไปเอาไปต้มเน่อ ถ้าเอาผักไปต้มวิตามินมันออกไปหมดอะ ปี้น้องต้านฟัง มันออกไปตวยน้ำหมด เอามานึ่งเอา นึ่งหื้อซึ่ง หื้อซึ่งหั้น วิตามินตั้งแต่ A เถิง Z อะ ปี้น้องต้านผู้ฟัง วิตามินตั้งแต่ A เถิง Z อยู่ในผักหั้น มันมีรายก๋านก่อนหน้าเนี่ย บ่ฮู้ว่าสถานีไหนตี้เปิ้นอู้เถิงว่าโปรตีน ไขมัน โปรตีน อาหาร อยู่ในอาหารหั้นหมด ตี้เฮารับประทานไปเนี่ย ปี้น้องต้านผู้ฟัง มันจะมีประโยชน์หรือบ่มีประโยชน์ จะอยู่ในเกณฑ์ของวิตามิน A หรือ B หรือ C หรือหยังก็แล้วแต่ละ ปี้น้องต้านผู้ฟัง อยู่ในอาหารตี้เฮากิ๋น เพราะฉะนั้นเวลาเฮาจะกิ๋นผักกิ๋นหยังเนี่ย หื้อเอาแจ้น้ำเมินๆ ปี้น้องต้านผู้ฟัง ลกผักออกมาแล้ว ปาดหัวปาดต๊ายเอา นอกจากเฮาทำความสะอาดเสร็จเรียบร้อย เฮาก็เอาน้ำสะอาดสะอาดเนี่ยแจ้ผักนั้นไว้ ประมาณสักอย่างน้อยๆ ก็ 1 ชั่วโมงอะ เปื้อขับเอาสารตี้มันติดใบติดต้นติดอะหยังของผักนั้นออกไปหื้อเสี้ยง เสร็จแล้วเฮามาบดกิ๋นมันก็มีประโยชน์ เฮาเอาไปนึ่งกิ๋น เฮาเอาไปแก๋งกิ๋นมันก็มีประโยชน์ มีวิตามินต่อสุขภาพ ทำหื้อร่างก๋ายของเฮาปลอดจากสารพิษอะหยังต่างๆ ปี้น้องต้านผู้ฟัง ตี้หน้าบ้านของป้อหลวงเนี่ยเปิ้นเป๋นฝรั่ง เปิ้นจะขุดดินลงไป ประมาณกว้าง ความกว้างก็ประมาณ 1 เมตร ขุดลึกลงไปก็ประมาณ 80 เซนบ่ ปี้น้องต้านฟัง ป้อหลวงก็ลาก เพราะว่าเปิ้นขุดดินออกมาเนี่ยหยัง เปียงหัวเข่า เสร็จแล้วเปิ้นเอาขี้ดินตี้เปิ้นขุดมาเนี่ย ปี้น้องต้านฟัง มายุ่ย เอามายุ่ย มาทุบ หื้อมันแหลว หื้อมันละเอียด หื้อมันเละ แล้วก็เอากากถั่วเข้าไปสม เอากากป๊าวเข้าไปสม เอาอะหยังตี้มันเป๋นปุ๋ย เอาขี้เยื่อใบตอง อะหยังทุกอย่าง ใบไม้เนี่ย ปี้น้องต้านฟัง เปิ้นจะทำเป๋นปุ๋ยหมัก เปิ้นก็จะเอาน้ำมาผสม แล้วเอาปิ๊กลงหลุมทำไมนะ ทำเป๋นฮอนเป๋นหยังก็ปลูกผักกาด ปลูกบรอกโคลี ปลูกสะปะสะเปด ปราศจากสัตว์สะปะ มันตึงบ่มาใก้ แม้กระทั่งมดมันก็บ่มาใก้ เปิ้นทำความสะอาดดิน พรวนดินหื้อมันดีก่อน แล้วเอามาถมลงตี้เก่า แล้วก็แป๋งเป๋นฮอนขึ้นมา มันก็อาจจะสูงประมาณสัก 15 เซน สัก 15 เซน ปลูกผักปลูกพืช พอมันได้ผลผลิตออกมา เฮาเอามากิ๋น จะเอามาต้มกิ๋น ธรรมดา ธรรมดาเนี่ยบ่ต้องใส่จิ๊นเนาะ เฮาจะเอามาต้มกิ๋นใส่กะปิฮ้า อย่างคนเมืองเฮาเนี่ยจะต้มใส่กะปิ ใส่ฮ้าเนาะ จี้พริกหนุ่ม พริกแห้งนี่กับตวย โอ้ มันหวาน อร่อย ปลอดสารพิษ ตี้หน้าบ้านป้อหลวงนี่มีเนาะ ต๋อนนี้ก่ำลังเริ่มใหญ่ละ มีผักคะน้า มีผักตี้มาจากต่างประเทศ ก่ำลังหว่าน ก่ำลังออกมาเป๋นสักคืบเนี่ย ก็มีหลายอย่าง ต๋อนนี้ก็ปลูกอันนั้นตวย อย่างสตรอเบอรี่เนี่ย ฝรั่งปลูกนะ เจ้าป้อหลวง แต่เปิ้นปลูกเอาม่วน เป๋นก๋านทำสมาธิ เปิ้นจะเยียะอย่างนั้นวันค่ำ ปี้น้องต้านผู้ฟัง ถ้าเถิงเวลาจะกิ๋นข้าว เปิ้นก็ไปกิ๋นขนมปังแผ่นสองแผ่น กิ๋นแล้วนั่งพักสักกำก็มาเยียะอยู่หั้นน่ะ วันค่ำ เปิ้นบอกว่าถ้าเปิ้นบ่ทำงานเนี่ย นอนบ่หลับ นอนหลับก็บ่สนิท กิ๋นข้าวก็บ่ลำ เปิ้นต้องทำงานตึงวัน ปิ้นยังแนะนำว่า ป้อหลวง ถ้าอยู่ว่างๆ เนี่ยต้องออกมานั่งตากแดดประมาณวันนึ่งอะ อย่างน้อย 1 ชั่วโมงอะ เพราะแดดนั้นมีอะหยังพุ้นนะ เปิ้นว่านะ มันจะทำหื้อร่างก๋ายเฮานั้นสมบูรณ์แข็งแรง อันนี้เป๋นเรื่องจากประสบก๋ารณ์ วันเนี้ยเอามาอู้ฟัง ฟังบ่ฟังก็ตึงอย่าอู้เนาะ เพราะมันเป๋นเวลาตี้เปิ้นหื้อมาอู้ลอ ก็ต้องขอขอบคุณตางสถานีเนาะ เมื่อ 2 วันตี้ผ่านมานี่มีแม่อุ๊ยคนนึ่ง ว่าป้อหลวงว่าจะจัดรายก๋านเมื่อวันหลายๆ วัน ยังบ่หันจัดสักเตื้อไอ้หนู ถ้าฟังไหนก็ได้ อี่แม่เขามีก็ตะเอี้ยไอ้หนู เป๋นหยัง เวลามันมีเตื้อ เวลามันบ่ว่างเตื้อ ถ้าเวลาว่างก็จะมาจัดปะปี้น้องต้านผู้ฟังตึงวันเนาะ เอาจ๋นก้ายนะ เอาจ๋นบ่มีคนฟัง โอ้ กูตึงบ่ฟังแล้ว กูตึงบ่ฟังนี่นะ เออ กำนั้นยังละ ยัง สาระธรรมวันนี้จะนำมาอู้เป๋นธรรมะนอกธรรมาสน์ จากประสบก๋ารณ์และความกึ๊ดของตั๋วเก่า จากความกึ๊ดเห็นของต้านผู้ฮู้ตี้ฝากมา เพราะว่าป้อหลวงมีโอกาสได้มาอู้หื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น เปิ้นก็ว่าฝากป้อหลวงนะอู้ ก็จะนำเอาข้อกึ๊ดตี้ว่าศีลบ่ได้อยู่ตี้พระ ศีลเนี่ยบ่ได้อยู่ตี้คนใดคนนึ่ง ปี้น้องต้านผู้ฟัง บ่อยู่ตี้ใผสักคน บ่ใจ้ว่าอยู่ตี้ตุ๊เจ้า บ่ใจ้อยู่ในวัดปู๊น อยู่ในตั๋วตนของเฮาเนี่ย อยู่ในจิตในใจ๋ของคนเฮาทุกคน เฮาจะยึดถือหรือไม่ เฮาจะนำปฏิบัติหรือไม่ อันเนี้ยมันอยู่ตี้ตั๋วของคนทุกคน ตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ปัญหาตี้มันเกิดขึ้นในสังคม ถ้าต้านใค่ฮู้ว่ามันมีปัญหาหยังพ่องเกิดขึ้นในสังคมเนี่ย บางเรื่องบ่น่าเกิดก็เกิด บางเรื่องควรจะเกิด แต่บางเรื่องบ่ควรเกิด มันก็เกิดขึ้นมี เป๋นเรื่องใหม่ๆ ตังนั้นตี้มันเกิดขึ้นในสังคม เพราะหยัง เพราะจิตใจ๋ของคนเฮานั้นบ่มีศีล บ่มีธรรม ไร้ศีลธรรม ไร้ศีลธรรม คุณธรรมจริยธรรมนี่บ่ต้องอู้เถิงมันนะ ขนาดศีลห้าข้อเนี่ย เกิดมาก็ตึงได้ยินละ ไปงานไหนก็จ้าง ถ้ามีกิจกรรมเกี่ยวในตางพุทธศาสนา เปิ้นก็จะปัน เปิ้นจะหื้อศีลก่อน ก่อนตี้จะมีพิธีอื่นๆ จะมีก๋านไหว้พระสมาทานหรือว่าฮับศีล คนเหนือเฮานี่ว่าฮับศีลนะ ศีลห้าข้อเนี่ย ปี้น้องต้านผู้ฟัง บ่ถ้าเอาศีล 10 ศีล 8 หยังอะ ขอเอาห้าข้อ ฮักษาหื้อมันได้ อย่างบ่ได้ ได้สักสามข้อสี่ข้อก็ยังดี ข้อตี้สำคัญสำคัญ เปิ้นบ่ได้ห้าม เป๋นข้อศีล เปิ้นฮ้องว่าเป๋นธรรมะขั้นพื้นฐานตี้เปิ้นจะมอบหื้ออุบาสกอุบาสิกาปฏิบัติ นำเป๋นข้อกึ๊ด นำประดับสติปัญญาของตั๋วเก่า ต้านสามารถนำปฏิบัติได้เลย ปฏิบัติได้ บางอย่างเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้กฎระเบียบข้อบังคับนะ เฮาจะฟังหรือปฏิบัติ หรือว่าบ่ปฏิบัติอยู่ในตั๋วตนของเฮา ถ้าผู้ไหนปฏิบัติได้เนี่ย จักบังเกิดความสุขความเจริญ อยู่ก็เป๋นสุข ไปตี้ไหนตางใดก็เป๋นสุขนะ อันนี้ก็ฝากไว้ตวยเน่อ ปี้น้องต้านผู้ฟัง ศีลบ่ได้อยู่ตี้พระ บ่ได้อยู่ตี้ป้อน้อย ศีลบ่ได้อยู่ตี้ป้อหนาน ศีลอยู่กับทุกตี้ ตี้คนนำเข้าไปไว้ ผสมผสานกับสติปัญญาตั๋วเก่า นำเป๋นข้อกึ๊ดในก๋านปฏิบัติกิจประจ๋ำวัน ทุกคนจะต้องมีกิจ จะต้องได้เยียะก๋านทำงาน ปี้น้องต้านผู้ฟัง อันนี้ก็มาฝาก ธรรมะ ธรรมะก็บ่ได้อยู่ตี้วัด ปี้น้องต้านผู้ฟัง มันอยู่ตี้ไหน ธรรมะอยู่ในตั๋วในตนของเฮานี่แหละนะ อยู่ในตั๋วในตนของเฮาเนี่ยนะ มันขึ้นอยู่กับว่าเฮาจะนำปฏิบัติหรือไม่ เหมือนกับเฮาฟังเทศน์ฟังธรรมเนี่ย กำโบราณเปิ้นจ๋นว่าไว้ ว่าธรรมใดๆ ก็ไร้ค่า ถ้าเฮาไปฟังนะ เฮาไปฟังเปิ้นแล้ว ฟังเปิ้นเทศน์ ต้านจะฟังมากี่ผกกี่ผกก็แล้วแต่ ฟังหูซ้ายออกหูขวานะ ฟังเอาก้าตลกตลก กั๋นพระบ่ตลกมาเตศน์ก็ว่า โอ้ มันเป๋นลาย มันเป๋นลาย ก้านวัดเหนือวัดใต้ เหีย บ่ตลกสักหน้อย จะหื้อเปิ้นเตศน์ตลกอย่างเดียว เพราะฉะนั้นธรรมอยู่ในตั๋วในต๋นของเฮา อยู่ในจิตในใจ๋ของเฮา ปี้น้องต้านผู้ฟัง ธรรมะบ่ได้อยู่ตี้วัด แล้วก็ข้อนึ่งก็คือสตางค์ สตางค์นี่ก็บ่ได้อยู่ตี้คนร่ำคนรวย ปี้น้องต้านผู้ฟัง สตางค์นี่มีอยู่ทุกตี้ อยู่กับทุกคนตี้มีความขยันหมั่นเพียรนะ ตี้มีความขยันหมั่นเพียร ก็สามารถมีเงินได้ แสดงว่าเงินจะมีเพราะความขยันหมั่นเพียรของคนเฮาทุกคน แต่ถ้าเฮาอยู่บ่ดายบ่ดายเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ไหลมาหรอก แก้วแหวนเงินคำมันบ่ไหลมาหาเฮาหรอก เฮาจะต้องเยียะก๋านทำงาน เฮาจะต้องแสวงหามันโดยทางสุจริต เงินตี้ได้มาจากก๋านทุจริต ปี้น้องต้านผู้ฟัง กิ๋นลำแต่นอนบ่หลับ อยู่ไหนก็บ่ม่วน ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า กรรมใผเวรมันแตนกั๋นบ่ได้ ใผทำอย่างใดได้อย่างอั้น ทำดีก็จะได้ดี ทำบ่ดีก็จะได้บ่ดีนะ ถ้าคนไหนทำดี มันม่วนอกม่วนใจ๋โลด ปี้น้องต้านผู้ฟัง ถ้าคนไหนทำบ่ดี มันต้องมีตำหนิในใจ๋ตั๋วเก่าหั้น อย่างน้อยๆ จิตสำนึกของตั๋วนะฮู้ อันนี้ก็เป๋นเรื่องเอามาเตือนมาบอก ว่าบางคนบางคนเนี่ยบ่ยอมฮับความจริงนะ บ่ยอมฮับความจริง ศีลอยู่ตี้ใจ๋ของคนเฮา ธรรมะอยู่ตี้สติ เงินอยู่ทุกตี้ตี้มีคนขยัน คนเฮาเกิดมามีอะหยังมาตวย บ่มีอะหยังมาตวยสักอย่าง เพราะฉะนั้นจะไปมัวเมาโลภหลงสะปะสะเปดนะ จะไปโลภไปหลง อันใดตี้บ่ใจ้ของเฮาคือบ่ใจ้ อันใดตี้มันแม่นคือมันต้องได้ เวลาต๋ายไป ปี้น้องต้านผู้ฟัง บ่ได้อะหยังไปตวยสักอย่าง สิ่งตี้ติดต๋ามตั๋วเฮาไปคือบาปกับบุญ มีคนคนนึ่งกล่าวไว้ว่า อู้ไว้ก่อนต๋ายว่า โอ้ สู้มา สู้มาตลอดชีวิต จ๋นบ่าเดี่ยวนี้อายุ 70-80 ละ ก่อนตี้จะลาโลกนี้ไปก็มาพิจารณาว่า เออ อันนั้นกูก็ต่อสู้มากว่าจะได้ อันนี้กูก็ต่อสู้มากว่ากูจะได้ แล้วก็มาคิดเถิงว่าเวลาต๋ายไปน่ะ เฮาจะเอาไปตวยได้ก่อ คิดไปคิดมา ก็เอาไปตวยบ่ได้สักอันเนี่ย เพราะฉะนั้นปี้น้องต้านผู้ฟังจะไปโลภ จะไปหลงนะ จะไปเป๋นคนหูเบา จะไปเจื้อคนง่าย ทำความดีไป สิ่งไหนตี้เฮาผิดพลาด ก็เอามาสำนึก เอามาคิด วันพูกจะไปทำแถม นี้เป๋นต้น ช่วงนี้ก็จะหื้อปี้น้องต้านผู้ฟังฟังเทปเก่าสักแป๊บนึ่ง เพราะว่าตี้บ้านนี่เขาก่ำลังทำงานกั๋น เสียงดังซ่องๆ ซ่างๆ อ่ะ ฟังเทปเก่าสักกำนึ่ง ก็เดี๋ยวก็มาปะกั๋นแถมรอบ เจิญครับ อาจ๋ารย์เปิ้นบอกว่าอันนั้นน่ะ ก่ำลังดื่มยาพิษ ต่อหน้าสรรเสริญ ลับหลังนินทา เหมือนดื่มยาพิษในหม้อน้ำผึ้ง ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ มีอยู่กำนึ่งตี้คนเฮาตังหลายพึงสังวรนึกไว้ จักฮู้จักคนใจ๊ดีเมื่อเฮาใจ๊งานเขา จะฮู้ว่าปี้น้องดีต่อเฮายามเมื่อเฮามีภัย จะฮู้ว่าเปื้อนฝูงดีก็ต่อเมื่อเฮาประสบความวิบัติ จะฮู้ว่าภรรยาเฮาดีก็ต่อเมื่อเฮาสิ้นเนื้อประดาตั๋ว โดยเฉพาะอย่างหลังเนี่ย ปี้น้องต้านผู้ฟัง พึงสังวรไว้ จะไปลืมตั๋ว ถ้าลองลูกดี มักจะอ้างว่าเป๋นเพราะป้อเพราะแม่ แต่ถ้าลูกแย่ไปติดเหล้าติดยา มักจะโต้ษครูบาอาจ๋ารย์ว่าป้อบ่กวย อันเนี้ยมันเป๋นเรื่องธรรมดา ตี้เฮาและต้านตังหลายมักจะได้ยิน คนปรารถนาลามก คือคนตี้ก่ำลังตกหม้อนรกตึงเป๋น ทำตั๋วหื้อดีวันละน้อย คือก๋านกึ๊ดเอาน้ำดีไล่น้ำเสีย หรือว่าไล่น้ำเน่า คนไหนถ้ามีจิตใจ๋ขี้อิจฉาเปิ้นคนอื่น เปิ้นฮ้องว่าเอาไฟมาเผาตั๋วเก่า แม่น้ำทั้งแม่ยังมีโอกาสแห้งได้ แต่ราคะตัณหาของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เมินไปเมินไปยิ่งมีนัก ความดีบ่เกยเยียะ บ่เกยทำ แล้วจะไปเรียกร้องเอาความเป๋นธรรมจากตี้ไหน แม้นว่าจะยกเอาแผ่นดินตึงหมดหื้อมัน ก็บ่เป๋นประโยชน์กับคนอกตัญญู ความดีบ่ทำ กรรมดีบ่สร้าง แล้วจะอ้างเอาสวรรค์จั๊นไหน คนตี้บ่เกยผิดพลาดคือคนตี้บ่เยียะอะหยังสักอย่าง ครูบาอาจ๋ารย์เปิ้นว่าไว้ กล่าวไว้ มันแม่นความจริงหมดอะ ปี้น้องต้านผู้ฟัง ก๋านตี้คนเฮามองตั๋วเก่าบ่หัน เพราะว่าบ่มีก๋านพิจารณาตั๋วเองผ่อก้าคนอื่น หรือแป๋ได้แถมแบบนึ่งก็คือ เฮาบ่สามารถตี้จะหยั่งฮู้ว่าในวันข้างหน้านั้นจะมีอะหยังเกิดอะหยังขึ้นกับเฮา ฮู้วันเกิดบ่ฮู้วันต๋าย ครูบาอาจ๋ารย์เปิ้นบอกหื้อรีบเร่งทำความดี เป๋นผู้ใหญ่เป๋นผู้นำ ก็หื้อเข้าวัดเข้าวา ฟังเตสน์ฟังธรรม ฮักษาศีล ปฏิบัติภาวนา เป๋นนักเรียนก็หื้อขยันหมั่นเล่าเรียนศึกษา จะได้มีอนาคตตี้ดี จะไปมัวเมาผ่อกับเปิ้นฝ่ายเดียว จงผ่อตั๋วเก่า ผ่อตั๋วเก่านักๆ อ่ะ ก็มาเอาข่าวมาอ่านหื้อฟังบทนึ่งเนาะ เวลาปอเหลือแถมสัก 10 นาทีอยู่ อย่าดูแควนแม้นบ่หันสัตว์ กรรมเวรผูกมัดติดต๋ามส่งผล สังคมวันนี้ยากดีมีจน บ่เลือกหน้าคนหันผลตันได้ ใผทำบ่ดี มีหวังหม่นไหม้ เมื่อกรรมเวรตันไขว้คบ พระพุทธองค์ต้านทรงค้นพบสาเหตุด้วยตวยหอย บ่ใจ้เรื่องโม้ จุหื้อท้อถอย ต้านผ่อเล็งกอยสมาธิถ้วน ตรัสรู้ธรรมนำมาบอกบ้วนฝูงหมู่มวลจาวมนุษย์ ศึกษาหื้อดีบ่มีพิรุธ ต๋ามเหตุต้นของคันลอง เหตุเป๋นอย่างนี้กรรมจักสนอง อย่าได้ริร้อง บ่แม่นของเล่น ทำดีได้ดีมักมีต๋ามเส้น เป๋นปัจจัยมาตอบฮับ หากกึ๊ดบ่ดี วารีเนืองนับ ค่ำเขกหื้อวำวาย เบียดเบียนเขาแล้ว หื้อวอดฉิบหาย จ๋นล้มละลาย วอดวายหายเสี้ยง ได้ทุกข์ระทม ข่มใจ๋หม่นเมี่ยง กรรมเวรตวยตอบย้ำ ตั๋วอย่างมากมี จาติหน้าไก๋ล้ำ บ่เมินตอบซ้ายกงกรรม เยียะหื้อเปิ้นแล้ว ปิ๊กปอกมาต๋ำ ตอบสนองหื้อวำ ล้มดังต้านแก้ง ขอสาธยายยกมาเตื้อมแท่งไว้ เป๋นอุทาหรณ์คิด เรื่องกามคุณเข้าหูเนืองนิด ผิดแผกบ้านเมืองไป เถิงใผบ่ฮู้อย่าได้สงสัย บ่ว่าหญิงจายจักรออยู่ท่า นอกใจ๋สามีคบจายหลายหน้า หลงกาเมเตื้อมซ้อน วันนึ่งสามีใจ๋คุยแอ่วฮ้อน ปิ๊กปอกบ้านปอแหง ฟั่งปิ๊กเมื่อเจ๊ามโนแสลง ปิ๊กมาก่อนแลงเรื่องแดงจ๋นได้ เมื่อนางกากีมีจายอยู่ใก้ ก้อมกามในหอพัก สัตตาผ่อแยงแข็งใจ๋ก้าวตั๊ก สองสู่อ้อนวิงวอน สะดุ้งแตกม้าง หาเหตุแก้ไขพ่อง ลงคันไดพ่องหนีป่องไว้ พิรุธหื้อมีผีขายหน้าใจ๊ เป๋นหนตางไปสู่อันบ่ดี หัวอกป้อจายใผมาหยาบยู้ ยัดเยียดอั้นลืมขิง โทสะสะต๊อนเหมือนผีเข้าสิง เปียปืนมายิง ล้มลงสองหน้า ส่วนจู้หนีไปบ่ได้นุ่งผ้า จ๋นแจ้งศาลาตี้ลับ ผัวตวยตันกะยิงบ่นับ ต๋ายคว่ำหน้าตันที เพราะหลงเพศล้ำ เลยก๋ายเป๋นผี ม่วน 10 นาที แต่อายุสั้น บางรายหลงลืมบ่ตัน เกิดกั้นแปดติดไปโรคพิษ ลุกลามตวยบ่ได้ยั้งคิด ติดแปดเปื้อนก๋ามา อันโรคร้ายนี้เถิงหมอฮักษา ก็บ่มียาฮักษาหายได้ เป๋นแล้วต้องต๋ายวางวายด่วนใก้ ก๋ำเริบลามไปเบียดยัด ใผเซาะหากำถลำผูกมัด จักตอบซ้ายป่ายลูน บ่เมินแน่แล้วบ่มีหายสูญ ใผสร้างผลบุญได้ดีตอบแท่ง ใผละพระธรรมก๋ำจักกลั่นแกล้ง แป๋งตวยหอยไขว่คบ หมดเรื่องกาเมหันมาสมทบ เรื่องเข่นฆ่าราวี ครอบครัวนึ่งนั้น ใก้เป๋นเศรษฐีฐานะมั่งมี หิหามาแท่ง ขายไก่อบหมู หนุนบ่เหือดแห้ง ก๋ำไฮแปงนั่งนับ วันนึ่งบุตต๋าอยู่ใก้เครื่องงับ ชำแหละไก่อั้นก๋ายา เด็กน้อยบ่ฮู้ ยู้มือเข้าหา ผลออกมาแขนขาดขาด้วน แขนขาดแขนด้วน เรื่องของกรรมเวรกึ๊ดหื้อถี่ถ้วน จักต๋ามตันจวบปบ เบียดเบียนนินทาจักมาไขว่คบ จ๋นจวบต้นตวยตัน บ่มีหลีกเว้นเซาะตวยจ๋นหัน เมื่อตวยมาตันหันผลจ๋นได้ จักหลบหลีกหนี ไปอยู่เหนือใต้ บ่มีตางใดหลีกป๊น กึ๊ดโกงทรัพย์สิน ฉ้อฉลเตียมโย้น หมู่ตี้กิ๋นบ้านโกงเมือง หากเปิ้นสืบค้น หน้าแห้งต๋าเหลือง ทำลายบ้านเมือง รุ่งเรืองบ่ได้ ต้องโต้ษอาญา หูต๋าบอดใบ้ ขังไว้ในคุก พ่องปล้นฆ่าชิงวิ่งราว หุ้นซุกทุจริตด้านนโยบาย หน้าใหญ่มากยศ ก็หมดความหมาย เป๋นหนอนบ่อนทำลาย เสียหายบ่น้อย หวังผลตอบแทน เป๋นกะเป๋นด้อย เป๋นผีเปรตต๋ามอย กาบตื้น เป๋นธรรมดา บ่ถ้าสะวื้น เคียดโกรธอั้นตังใด เมื่อตั๋วสร้างแล้วก็ต้องแก้ไข ความดีสร้างไป จักแควนเหือดแห้ง จักแควนเหือดแห้ง ตี้จริงมันก็ยังหำ จะนักอะ แต่อ่านเถิงตะเยียะ ปี้น้องต้านผู้ฟัง เวลาหมด หมดเวลา ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอทุกคน ก็ผ่านไป ปี้น้องต้านผู้ฟัง เป๋นรายก๋านเก่าเมินมาแล้ว อันนี้ใค่ได้ตังป๋ายมัน เวลามันหมด ลาไปหายแซ็บแล้ว ก็ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ หรือว่าสาระธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุของวัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกท่าน ต่างก็เป๋นเจ้าของ จะไปลืมเน่อ ปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ครูบาอาจ๋ารย์เจ้า ทุกต๋นทุกองค์ตี้ฟังรายก๋านหื้อก๋ำลังใจ๋ขะโยมเก่า ตี้บ่ได้ฟังก็ดี ก็จ้วยกั๋นทะนุบำรุงสถานี ยิ่งต๋อนนี้อากาศมันเปลี่ยนเริ่มหนาวมาละ บึดก็เหมยตก บึดก็แดดออก กำเดียวก็ฝนตกเนาะ ฝนหลงฤดู ชอบตกหน้าหนาว สถานีก็มีความจ๋ำเป๋นจะต้องทะนุบำรุงปี้น้องต้านฟังอยู่ตลอด เพราะฉะนั้นเฮาต้องจ้วยกั๋น แล้วเฮาจะได้อยู่ตวยกั๋นไปเมินๆ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร ได้ฮับก๋านอนุเคราะห์เมตต๋าจากสถานีวิทยุคลื่น FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ทุกวันติ๊ดปี้น้องต้านผู้ฟัง จะฟังรายก๋านของป้อหลวงสว่าง ธาตุอินจันทร์ ได้พร้อมกั๋นสี่สถานีตี้กล่าวมาแล้ว ก็ต้องกราบขอขอบพระคุณต้านผู้อำนวยก๋านสถานี และสถานีวิทยุแถมสี่สถานี ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ก็จะพยายาม ปี้น้องต้านผู้ฟัง เอาสิ่งตี้ตั๋วเองนำปฏิบัติ แล้วสิ่งตี้ตั๋วเองค้นปะ ว่าอันนี้มันแต๊หรือว่าบ่แต๊ มันจริงหรือว่าบ่จริง ลักษณะของก๋านกระทำของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เยียะอะหยังก็จ้าง ถ้าเฮาทำแต๊มันก็ดีแต๊ เหมือนกับเฮาปลูกผักปลูกไม้เนี่ย ถ้าเฮาปลูกแล้วเฮาเอาใจ๋ใส่มัน หมั่นรดน้ำพรวนดิน มันก็ได้กิ๋น ได้ประโยชน์กับมัน แต่ถ้าเฮาเยียะพ่องบ่เยียะพ่อง แต๊ก็เหมือนบ่แต๊ บ่แต๊ก็เหมือนแต๊เนี่ย ปี้น้องต้านผู้ฟัง มันก็บ่สำลิดผล ว่าจะทำหยังก็แล้วแต่ เหมือนกับเกยบอกหื้อหลายคน ปี้น้องต้านผู้ฟัง บางทีอารมณ์บ่ดี จิตใจ๋หงุดหงิด ทะเลาะเบาะแว้งกั๋นก็ดี จากสาเหตุอะหยังต่างๆ เมื่อจิตใจ๋มีความรุ่มร้อน บ่เป๋นสมาธิ ปี้น้องต้านผู้ฟัง จะไปฟั่งไปขอหยัง จะไปฟั่งไปตรวจน้ำ สวดมนต์อะหยังเนี่ย ทำหื้อใจ๋บ่ตั้งก็เดี๋ยวผิด ว่าผิด สงบสติอารมณ์เนี่ย อะหยังไปเพลินๆ เป๋นก๋านทำสมาธิ อย่างนี้เป๋นต้น ถ้าเฮามีความเจื้อ ถ้าเฮามีความศรัทธา ทุกอย่างมันจะมีเหตุมีผล ปี้น้องต้านผู้ฟัง บ่ใจ้เจื้อไปเลย บ่ใจ้ศรัทธาไปเลย เนี่ย มันจะทำหื้อเฮาเดือดร้อน เพราะว่าอะหยังอะหยังอะ ปี้น้องต้านผู้ฟัง ตึงวันตึงวันนี่นะ มันตึงอุกแก๊สหมดอะ ขนาดมะม่วง เปิ้นยังอุกแก๊ส แล้วก็เอามาขายหื้อเฮา มีตลอดปี๋ อันนี้ก็มาฮู้ว่ามันอุกแก๊ส อุกแก๊สนี่มาฮู้เมื่อบ่กี่วันตี้ผ่านมานี่ โดยเอาข้าวมันมะม่วงไปฝากฝรั่ง ฝรั่งเข็ดว่า เอ๊ะ มะม่วงทำไมถึงมามีตอนนี้ เปิ้นอู้ไทยได้ กึ๊ดไปกึ๊ดมา เออ มันอุกแก๊สไว้นี่ ทุกอย่างมันจะอุกแก๊ส หลายๆ อย่างเป๋นปุคคลาธิฐาน ตี้ทำหื้อเฮาต้องกึ๊ด ปี้น้องต้านผู้ฟัง จะไปเจื้อไปเลย จะไปศรัทธาไปเลย และจะทำหื้อตั๋วเองเนี่ยมัวหมองแล้วก็เดือดร้อน บางคนศรัทธาแต๊ศรัทธาว่านะ เจื้อก็เจื้อไป เจื้อเหง้า เอาจ๋นบ่เหลือหยังสักอย่าง แล้วไปโขดว่าเปิ้นมาจุมาหลอกลวง ก็ตั๋วไปศรัทธาไปมีความเจื้อคนเดียว แต่ว่านี่ตึงบ่ดูข่าวมาเมิน ถ้าเฮาเปิดก็ปะเลย เรื่องบ่ดีตังหลายเหล่านี้ เพราะฉะนั้นมันอยู่ตี้ความเจื้อความศรัทธาของเฮา ปี้น้องต้านผู้ฟัง อะหยังมันจะมีเหตุมีผลหมดอะ ทุกอย่างอยู่ตี้ใจ๋ของเฮานี่แหละนะ จะไปหูเบา ครูบาอาจ๋ารย์ของป้อหลวงเนี่ย เฮาอู้กั๋นไปอู้กั๋นเข้า อู้กั๋นเข้า ต้านได้รำคาญได้แหง บอกว่า โอ้ ถ้าคนใดมันเตียวดินมาอย่างเฮา จะไปเจื้อ นับได้นับเจื้อ ถ้ามันเหาะหรือว่าสยองมา อันนั้นน่ะ เจื้อเต็มตี้ ถ้าอ้ายโลด เปิ้นถ้าจะโมโหเนาะ อันเนี้ยปี้น้องต้านผู้ฟังจะเยียะหยังหื้อกึ๊ดเน่อ หื้อกึ๊ด กึ๊ด ทุกอย่างมันจะมีเหตุมีผล อันวิชาความรู้เหมือนมีหีบตู้เงินทอง ถ้าใผจ้างใจ๊เหมือนมีเงินเป๋นก๋อง ถ้าใผจ้างปกครองเหมือนว่ามีสตางค์ มีทองคำเต๋มตู้ อันเนี้ยปี้น้องต้านผู้ฟัง อันวิชาความรู้เหมือนมีหีบ หรือว่าตู้เงินทองนะ ถ้าเฮามีความฮู้ มีสติปัญญา ปี้น้องต้านผู้ฟัง เมื่อก่อนเนี่ย ป้อหลวงเริ่มจะเปิดศูนย์ก๋านเรียนรู้ชุมชน หมู่บ้านก๋องทุนแม่ของแผ่นดิน โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจาก กศน. อำเภอเมืองเจียงใหม่เนี่ย มาเป๋นปี้เลี้ยง ตั้งแต่เริ่มแรกปี๋ 46 บ่จ้างไปหาใผก็ไปหา กศน. อำเภอเมือง ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านของ กศน. ในสมัยนั้น ปี๋ 46 ละ หื้อครูมาจ้วยตึงเมื่อวันเมื่อคืน หน้าบุญได้ครูเป๋นป้อจายตึงสองมาจ้วย แต่ว่าอาจ๋ารย์ต๋อยนั้นเปิ้นเป๋นแขก เป๋นตึงพุทธ เป๋นตึงอิสลาม ก็ได้มาจ้วยกั๋น เถิงมีความสำเร็จ เปิดเป๋นศูนย์ก๋านเรียนรู้ ก็มีโครงก๋านหลายอันหลายอย่างลงมา เป๋นจาใดเถิงนำเรื่องนี้มาอู้มันเมินแล้ว ก็เนื่องจากว่า แต่ว่าวันซืนนี่ไปประชุม ตางจังหวัดถาม ศูนย์ก๋านเรียนรู้ของบ้านต้าล่องขี้ควายเป๋นจาใดป้อหลวง โอ้ สมัยนั้นป้อหลวงเป๋นผู้ใหญ่บ้าน ก็เลยมากึ๊ดใจ๋ว่า เออ ตี้เนี่ย ฟ้องร้องก็ชนะแล้ว เปิ้นจะเอาทำประโยชน์อะหยัง เฮาก็บ่หื้อเปิ้นทำ ฟ้องเอามาเป๋นสมบัติของหมู่บ้าน เมื่อมาเป๋นสมบัติของหมู่บ้านแล้ว ก็จะเยียะอย่างใดอะ หื้อมันเกิดประโยชน์ต่อภาพรวมของสังคม บ่ว่าจะเป๋นประโยชน์ต่อหมู่บ้าน บ่ว่าจะเป๋นประโยชน์ต่อต๋ำบล บ่ว่าจะเป๋นประโยชน์ต่อจังหวัด และก็ไปเถิงระดับประเทศ ก็เลยขอ กศน. เข้ามาจ้วยสนับสนุน เรียกว่าในชีวิตของป้อหลวงเนี่ย บั้นป๋ายตึงวันตึงวันเนี่ยเป๋นหัวใจ๋เนี่ยก็คือ กศน. มีชีวิตขึ้นมา มีจื้อ มีเสียง มีหน้า มีต๋าก็ด้วย กศน. วันนั้นก็อู้ต้านผู้อำนวยก๋านเปิ้นฟังกำ เฮาต้องบ่ลืม แต่ว่าในยุค ในช่วงตี้ป้อหลวงเกษียณมาเนี่ย เฮาบ่ได้ทำเป๋นศูนย์ก๋านเรียนรู้ บ่ได้ลงไปละ บางคนก็มาบ่นว่าสร้างพระเจ้าพุทธรูปปางประทานพรไว้แล้ว ลานธรรมก็มีแล้ว แถมบ่ปอมาสร้างพระเจ้าตันใจ๋ขึ้นนำองค์นึ่ง ความสูง น่าจะประมาณ 15 11 12 เมตรเนี่ย ปี้น้องต้านผู้ฟัง ทีแรกก็ว่าจะ 15 เมตร แต่ดูๆ ไปมันน่าเถิง มีพระพุทธรูปปางประทานพร มีพระเจ้าตันใจ๋ ในขณะตี้สมโภช มีลมพายุพัดมาเลย ปี้น้องต้านผู้ฟัง โอ้ มืดฟ้าบดดินไปช่วงนึ่ง เฮาก็ถือว่าเฮาได้ทำบุญไปแล้ว ได้บุญไปแล้ว ใผจะมากราบมาไหว้ก็เป๋นเรื่องของเขาเนาะ แต่เมื่อเถิงเวลา เมื่อเถิงเวลาเฮาก็จะลงไปทำบุญเตื้อนึ่ง แต่ว่าบ่ได้ทำศูนย์ก๋านเรียนรู้ละ เพราะเฮาเกษียณมาแล้ว มาปัจจุบันนี่มันเป๋นลักษณะธุรกิจไปละ ปี้น้องต้านผู้ฟัง มีร้านขายอันนั้นขายอันนี้ แต่มันก็ดีอย่าง สร้างรายได้หื้อกับชุมชน สร้างหื้อประชาชนในสังคมชุมชนมีรายได้ ถือว่าเฮาได้บุญ อันนี้ก็มาอู้ฟัง เพราะว่าจังหวัดเปิ้นถามมาวันนั้น อันนี้ก็เป๋นเรื่องเอามาอู้ฟัง เพราะว่ามีคนถามมา ปี้น้องต้านผู้ฟัง แล้วตะวานี้ก็มีคนโทรหาสี่สาย วันนี้ก็หาสองสาย สงสัยเปิ้นแท้บ่ได้อยู่ในรายก๋านตะวา แล้วเวลาตี้ป้อหลวงบ่ได้ออกรายก๋าน เวลาตี้อยู่ในห้องก็ดี ลงไปตังลุ่มก็ดี ป้อหลวงจะทำงาน ปี้น้องต้านผู้ฟัง จะเยียะก๋านนะ ก็เลยบ่ค่อยได้ยิน เลยบ่ค่อยได้ยิน เลยบ่ค่อยได้อู้ เพราะโทรศัพท์เอาไว้ตี้นึ่ง โทรศัพท์ไว้ตี้นึ่ง เพราะนั้นก็จะมาแจ้งในรายก๋านเนี้ย เปิ้นถามว่า ร้านขนมจีนบ้านเฮา มันต่อเนื่องจากงานกฐินนะ ปี้น้องต้านผู้ฟัง เพราะว่าเฮาเอาต้นกฐินไปตั้งอยู่ตี้หั้น ซึ่งมีต้านนายอดิศร กำเนิดศิริ อดีตรองผู้ว่าราชการจังหวัด อดีต สว สมาชิกวุฒิสมาชิกของเจียงใหม่เฮา ต้านเปิ้นเหมือนเป๋นปี้อ้าย เหมือนเป๋นป้อหำคนนึ่ง ได้มีร้านขนมจีนบ้านเฮา อยู่ข้างโรงพักจ๊างเผือกเก่า เข้าไปสัก 10 เมตร เปิ้นเปิด 10 โมงก่อนเน่อ ปี้น้องต้านผู้ฟัง เปิ้นเปิด 10 โมง ถ้าใผจะไปปบไปปะต้านนายอดิศรนะ ต้านต้องไปหลัง 10 โมง หรือว่าเตี้ยงปู๊น ส่วนใหญ่ถ้าต้านบ่ติดภารกิจไหน ต้านก็อยู่ตี้หั้นน่ะ แล้วถามว่าเปิ้นปิดวันไหน เปิ้นปิดทุกวันตี้ 16 มันจะตรงกับวันอะหยังก็จ้าง เปิ้นปิด ก็มาแจ้งหื้อปี้น้องต้านผู้ฟังตี้โทรมา ตะวาสี่สาย แต่เจ๊าเนี่ยสองสาย เป๋นหกสายแล้วเนาะ ว่าร้านขนมจีนบ้านเฮาตั้งอยู่หน้าสนามกอล์ฟถนนโชตนา ถนนโชตนาก็คือเส้นจะไปฝางนั่นน่ะ โรงพักจ๊างเผือกเก่า ต๋อนนี้เป๋นกองพิสูจน์หลักฐานไปละ อยู่ซอยข้างหั้น ประมาณ 10 เมตร เปิ้นเปิด 10 โมงแล้วปิดทุกวันตี้ 16 อันนี้ก็มาแจ้งหื้อฮู้ ขอปี้น้องต้านผู้ฟังได้บอกต่อๆ กั๋นไปตวยเนาะ เพราะเปิ้นโทรมาแต่เจ๊าสองสาย แล้วป้อหลวงก็บ่ได้ฮับ มาได้ฮับต๋อนหลังอะ ต้องขอสุมาอภัยตวย แล้วก็ไลน์ ไลน์นี่มันนักแต๊นักว่า ปี้น้องต้านผู้ฟัง บัดนี้จังหวัดเจียงใหม่จะขอสร้างกลุ่มไลน์ขึ้นกลุ่มนึ่ง เอาไว้ปรึกษาหารือกั๋นเฉพาะภายในนี่เนาะ ทุกครั้งอะตี้มีไลน์เนี่ย เฮาก็จะแจ้งว่าคนตี้มีสิทธิ์ยุ่งเนี่ย ขอบ่ถ้าเข้ามาในกลุ่ม ตึงวันนี้ก็มั่วกั๋นหมด คนตี้มีสิทธิ์เข้าก็อยู่ คนตี้บ่มีสิทธิ์เข้าก็อยู่ในกลุ่ม แต่ละกลุ่มเนี่ย ปี้น้องต้านผู้ฟัง มันมีสมาชิกนัก ได้เกยอู้ไปหลายเตื้อว่าสำหรับต้านตี้ส่งรายงานอันนั้นอันนี้เนี่ย บ่ดีส่งมานัก อาจจะส่งมาสักสองฮูป ว่าอันนี้เป๋นกิจกรรมอะหยัง วันประชุมเพื่อพัฒนาศักยภาพหมู่บ้านกองทุนแม่กา อันนี้ทำกิจกรรมอะหยังก็ว่ากั๋นไปต๋ามไลน์นั้น ส่งฮูปมาสักสองฮูป เขียนมาตวยว่าทำอะหยังกั๋นอยู่ บ่ดีส่งมาเป๋น 40-50 รูป บางคนนี่แม่เอ้ย ปี้น้องต้านผู้ฟังตังหลาย ต้องขอสุมาเต๊อะ ส่งมาเป๋นร้อยๆ ฮูป วันค่ำมันกุ้มก็จะส่ง ตึงเมื่อเจ๊าเมื่อตอนเมื่อแลงเถิงเมื่อค่ำนะ บ่ฮู้จักอะหยังอะ ส่งมาเป๋นร้อยๆ ฮูป ใผจะไปผ่อเสี้ยง แล้วมันบ่ใจ้มีคนเดียวอะ ปี้น้องต้านผู้ฟังนะ ก็ต้องลบขว้าง ถ้าส่งมานักนี่ป้อหลวงบ่อ่านกำแล้วอะ ลบขว้างหมด ลบขว้างหมดเลย สำหรับตี้โทรมาขอว่าตั้งกลุ่มไลน์ใหม่นั้น คงบ่ตั้งละ ปี้น้องต้านผู้ฟัง ต๋อนนี้มันเต๋มตี้แล้ว เฮาเป๋นประธานจังหวัดเจียงใหม่ เป๋นประธานแปดจังหวัดภาคเหนือต๋อนบน เป๋นรองประธานแห่งชาติ เป๋นประธานคณะที่ปรึกษาตรวจราชการ แล้วก็ส่วนตั๋วทำ วันนึ่งมีเป๋นปันลายบ่ ส่งมาหื้อ หื้อเฮาผ่อ เพราะฉะนั้นต่อไปเนี่ยจะหื้อส่งเป๋นเอกสาร แล้วถ้ามีฮูปก็ใส่แผ่น ใส่แผ่นส่งแนบมาตวยกั๋น อย่างอี้เป๋นต้น อันนี้ก็จะได้ขยายความหื้อตางจังหวัดประสานไปในส่วนต่างๆ ว่าปริจัยหลายนักล้ำไป ส่งมาวันเป๋น 50-60 อย่างอะ ต๋ายก่ะ คนตี้เนี่ย เฮาบ่ฮู้ว่าจะอ่านอันใดอะ มันนักล้ำ ก็ลบขว้างติ๊กๆ ลบขว้างอย่างเดียว และจากก๋านประชุมเมื่อวันตี้ 22 ตี้ผ่านมาเนี่ย ตี้ห้องประชุมเฉลิมพระเกียรติ 80 พรรษาขององค์การบริหารส่วนจังหวัด โดยมีคณะพัฒนากรหรือพัฒนาชุมชน จากอำเภอต่างๆ 20 กว่าอำเภอของจังหวัดเจียงใหม่ รวมทั้งหมู่บ้านกองทุนแม่ของแผ่นดิน โดยประธานกองทุนแม่ของแผ่นดิน โดยมีป้อกำนัน ผู้ใหญ่บ้าน หรือว่าอดีตผู้ใหญ่บ้าน อดีตป้อกำนัน ก็นักหลายคู่หลายขั้น ตี้มาทำงาน เป๋นประธานกองทุนแม่ของแผ่นดิน และก็รองประธานกองทุนแม่ของแผ่นดิน ทุกอำเภอมาร่วมประชุมกั๋น ก็เลยขอแจ้งประชาสัมพันธ์หื้อปี้น้องต้านผู้ฟังได้ฮับทราบ ในบั้นป๋ายของก๋านประชุมโดยสรุป ก็ได้แจ้งหมู่บ้านกองทุนแม่ของแผ่นดินไป หมู่บ้านกองทุนแม่ของแผ่นดินบ้านใดตี้มีความพร้อม แล้วก็หื้อคัดเลือกครอบครัวนึ่งตี้เป๋นสมาชิกของกองทุนแม่แผ่นดินในบ้านนั้นๆ และก็มีความดีเป๋นตั๋วอย่างหื้อกับลูกกับหลาน ฐานะยากจ๋น ยากจ๋นแต๊ๆ นะ บ่ใจ้ว่าอยากจ๋นนะ ในเดือนมกราเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงในนามของประธานคณะกรรมการบริหารงานกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือ ก็จะนำเอาของอาหารแห้งเนี่ย ข้าวสารอาหารแห้งเนี่ย พร้อมกับปัจจัยต๋ามมีอะ ไปมอบหื้อหมู่บ้านกองทุนแม่ของแผ่นดิน และก็ครอบครัวหมู่บ้านกองทุนแม่ของแผ่นดินตี้ยากจ๋นแต๊ๆ และมีความดีสามารถเป๋นแบบหื้อกับสังคมชุมชนได้ จะไปมอบหื้ออำเภอละนึ่งหมู่บ้านกองทุน และก็นึ่งครอบครัวของหมู่บ้านกองทุนนั้นๆ เพราะฉะนั้นปี้น้องต้านผู้ฟัง ป้อหลวงก็จะอาศัยเสียงประชาสัมพันธ์ตางวิทยุเนี่ย บอกกล่าวปี้น้องต้านผู้ฟัง ว่าเฮาจะเริ่มต้นมกราคมเป๋นต้นไป น่าจะเริ่มตั้งแต่วันตี้ 10 คณะของป้อหลวงเนี่ย จะไปเยี่ยมหมู่บ้านกองทุนแม่ของแผ่นดินอำเภอละนึ่งตี้ และจะมอบสิ่งละอันพันละน้อย หื้อก๋ำลังใจ๋แก่ครอบครัวตี้ยากจ๋นแต๊ๆ มีความดีงาม สามารถทำตนเองหื้อเป๋นแบบกับลูกกับหลานได้ เฮาก็จะนำเอาของตังหลายตรงเนี้ย เป๋นข้าวสารอาหารแห้ง เป๋นปัจจัยพ่องต๋ามเฮามี ต๋ามก๋ำลังของเฮา มอบหื้อเปิ้น ถือว่าหื้อก๋ำลังใจ๋คนดีในหมู่บ้านชุมชนกองทุนแม่ของแผ่นดิน ตึง 20 กว่าอำเภอเนี่ย จะลงอำเภอละนึ่งหมู่บ้านเท่านั้น ก็จะเริ่มมกราเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงและคณะก็จะได้เจิญพัฒนาการจังหวัดร่วมไปโดย อันนี้ก็แจ้งหื้อทราบ แล้วก็บอกบุญปี้น้องต้านผู้ฟังตังหลาย ใผตี้มีข้าวสารอาหารแห้ง มีเสื้อผ้าตี้ใจ๊ได้อะ ปี้น้องต้านผู้ฟัง เฮาก็จะไปมอบหื้อปี้น้องเปิ้นนะ ป้อหลวงจะต้องเอามาคัด เอามาผ่อแถมอี้เป๋นต้น สาลีตี้นอนหมอนมุ้ง ได้หมด ปี้น้องต้านผู้ฟัง ได้หมด ป้อหลวงก็จะเอามาคัด หรือว่าเอามาซักมาหยังหื้อเขารีดเขาหยังหื้อมันเรียบร้อย แล้วเฮาเถิงจะไปมอบหื้อเปิ้นได้ ข้าวสารอาหารแห้งปัจจัย นี่ก็มีส่วนสำคัญเหมือนกั๋น ก็ขอแจ้งบอกบุญเนาะ โดยจะเริ่มมกรานี่ละ ปี้น้องต้านผู้ฟัง จะไปเยี่ยมหมู่บ้าน อำเภอละนึ่งหมู่บ้าน นึ่งหมู่บ้านกองทุนแม่ของแผ่นดิน แล้วหมู่บ้านนั้นก็จะต้องนำเสนอครอบครัวตี้ยากจ๋นตี้สุด ของหมู่บ้าน ก๋องทุนแม่ก๋องแผ่นดิน พร้อมตี้จะเป๋นต้นแบบหื้อกับหมู่บ้านชุมชนก๋องทุนแม่ก๋องแผ่นดินในอำเภอของต้าน ประเด็นนี้ก่ำลังรอฮับข้อมูลว่าเฮาจะไปบ้านไหนเป๋นอันดับแรก ก็เลยขอแจ้งประชาสัมพันธ์ ใผจะร่วมเดินทาง ใผจะร่วมบริจาคสิ่งของ เป๋นข้าวสารอาหารแห้ง เป๋นเสื้อผ้า เป๋นผ้าห่มผ้านวม เป๋นหมอน อะหยังเงี้ย ปี้น้องต้านฟังได้ทุกอย่างเลย ก็แจ้งมาได้ สักกำเดียวจะบอกเบอร์โทร สักกำเดียวจะบอกเบอร์โทรเนาะ เตรียมปากกาไว้ เตรียมดินสอไว้ ถ้าจะหื้อดีก็จดใส่หน้าปฏิทินนะ มันตึงบ่หาย จดไว้หั้น ตึงบ่หาย ช่วงนี้ก็ ก่อนตี้จะบอกเบอร์โทรน่ะ จะหื้อฟังเทปเก่าสักกำก่อน ฟังเทปเก่าสักกำจบแล้ว เฮาก็จะมาอู้กั๋นรอบนึ่ง และจะบอกเบอร์โทรศัพท์หื้อ เผื่อปี้น้องต้านผู้ฟังจะไปเซาะหาดินสอมาเตรียมไว้ ดินสอก็มี ปากกาก็มี จะล่นไปซื้อ ปิ้งมาก็ตันอยู่ ก็เดี๋ยวก่อนฟังเทปเก่าไปก่อน เจิญครับ แห่งต๋นผ่านแผ้วพระสัตถาสัพพัญญู ในจุมปูด่านด้าวต้านเต๊าพญามาร ฤทธิ์ปานแผ่นดินจักแตก น้ำมหาสมุทรแยกแตกเป๋นฝูง เมธายามนั้น นายามนั้น มีพระสัตถาศาสดาต๋นงามแง่ มากึ๊ดแผ่เล็งหัน คุณอานันท์แม่เจ้า พระแม่ธรณี พระแม่ได้ตรัสถองยังปารมีธรรมแห่งพระพุทธเจ้า แม่ก็มากิ้วหมวดเกล้า กวัดแกว่งผมโตยลม ยามนั้นพระคงคาอันได้สะสมไว้เมินมาก สี่อสงไขย หากเมินนานแสนมหากัณฑ์ใจ้น้อย อันพระยอดสร้อยผาถนาเอา พระสะหลี นางเฮาต๋นแม่ฮู้แจ้งแก่ใจ๋ นางจึงยกมือขึ้นหมวดเกล้าผม แล้วก็ฮูดไปเถิงป๋าย น้ำมวลผมไหลหลั่งกัดกั้งเนืองนอง น้ำกั้งอะ ปี้น้องต้านผู้ฟัง ฟาดฟองไหลหลั่งล้นฝั่งขึ้นตันที นาตีนองปัดถั่งท่วมถมหมู่พญามาร พญาหาญใจ๋ดำสู้บ่ได้ ปี้น้องต้านผู้ฟัง พลิกพ่าย พ่ายแป๊ด้วยเตจะบุญแห่งพระแม่เจ้าธรณี บัดนี้ก็มีข้าวของถวายเครื่องจ้องเป๋นเครื่องบรรณาการปู๋จาพระแม่เจ้า มีตังข้าวหมากเมี่ยงบุรี มาตอดถวายเถิงพระแม่ธรณีเจ้า ขอปอล่ำเปิงเถิงผู้ข้า อันน้อมหน้าเข้ามาหา อันตั๋วผู้ข้าซึ่งได้ตะเตรียมถวายเถิงนะ ขอปอล่ำเปิงเถิงผู้ข้าอันน้อมหน้ามาถวาย อันตั๋วผู้ข้าซึ่งได้ตะลงพยาธิโรคาเจ็บไข้ เคราะห์ร้ายจะได้มาค่ำขาราวี ขวัญปอหนีฝากขอพระแม่ไปติดต๋ามไถ่ซื้อ แม้นขวัญของคนผู้นี้ไปอยู่ตี้ตังใดตี้ไก๋ตี้ใก้ ขออัญเชิญพระแม่ธรณีเจ้ารีบไปนำเอามา นี่ ปี้น้องต้านผู้ฟัง ขอพระแม่ธรณีไปโลด ไปตวยเอาขวัญมา บัดนี้แม่ธรณีได้ไปตวยเอาขวัญมาอยู่กับเนื้อกับตั๋วแล้ว สัพพะเคราะห์ก็ลาถอยไปหมดแล้ว ก็จักมีก๋านปั๋นโจคปั๋นปอนหื้อ ได้อยู่สร้างมีอายุมั่นยืนยาว จ๋ำเริญด้วยอายุวรรณะสุขะพละ ก้ำจูพุทธศาสนา ขอหื้อเจ้าได้อยู่สร้างก๋ายา มีอายุยืนยาว จ๋ำเริญด้วย อายุ วรรณะ สุขะ พละ หื้ออยู่ได้สร้างบุญ เมื่อ 32 ขวัญมาแล้ว ก็หื้ออยู่สุขสำราญตั้งแต่นี้ไปหน้า พระอาจ๋ารย์เปิ้นก็จะมัดมือ ต่อไปก็เป๋นกำส่งสตวงคนผญาติ มันตึงบ่ละนะโมเน่อ ปี้น้องต้านผู้ฟังก็ว่านะโมหื้อสามรอบ ต๋ามด้วยโอมยักขะเตวตา จตุนัมภิ ลาสุนังอาคัญจันตุ สักการังปฏิคันหาตุ หูลูหูลู สวาหาย โอม สัพพะอุบาทว์ สัพพะพยาธิ สัพพะอันตราย วินาสสันตุ หูลูหูลู สวาหาย บัดนี้กูจะกล่าวเถิงล้างเคราะห์ ล้างเคราะห์ หื้อสูเจ้าตังหลายจุ่งจักยังมาฮับเอายังเครื่องพลีก๋รรม อันเป๋นเครื่องปู๋จา อันมีมาต๋ามฮีต บ่ม้างลีบเสียยังประเวณีปางก่อน เจ้นปู่เฒ่าย่าหม่อนปางหลัง ได้ตกแต่งดาสัพพะเครื่องขีญา มาเป๋นเครื่องพลีก๋รรมปู๋จา ขอเจ้ากูตังหลายจุ่งมาฮับเอาเน่อ มีตังแก๋งส้มแก๋งหวาน ป๊าวต๋าลกล้วยอ้อย กับตังจิ๊นดิบป๋าดิบ หมากเมี่ยงบุหรี่ เครื่องปู๋จาตังหลายเหล่านี้ อันมีจื้อของข้าเนี่ย ได้เป๋นเจ้าของปู๋จา ตั้งแต่กาละบัดนี้เป๋นต้นไป ขอหื้ออุบาทว์พยาธิ และผีเข็ญ ผียักษ์ ผีเย็น ผีโพง ผีพาย พวกปีศาจ เภทภัยตังหลาย สัพพะอันตราย ผีใส่คนใส่ ตกขึดอุบาทว์ กังวลมาบังเกิด ผีต๋ายห้า ผีต๋ายโหง ผีกระสือ ผีโพง ผีปกกะโล่ง ผีต๋ายพรหม ผีต๋ายภัย ต๋ายบ่มีญาติ ผีดงไพร ป่าเถื่อน ผีเก๊าไม้ใหญ่ ผีต้ง ผีนา ไร่นาสวน ผีต๋ายฟ้าผ่า ผีต๋ายจ๋มน้ำจ๋มวัง ผีต๋ายโหงมัดคอกังขื่อ ผีต๋ายโหงรถตั้งรถโจร ตกข้างถนนตางไขว่ ตังผีร้ายตี้หนีมาจากอเวจี สิงอยู่ตี้ต้นไม้ใหญ่หนตางหลวง ผีกะผีเย็น หื้อเจ้าผีร้ายตังหลาย ได้กากาดจากคนผู้นี้ โอมสิทธิครูบาอาจ๋ารย์ปันหื้อแก่ข้า โอมสัพพะอุบาทว์ สัพพะพยาธิ อันตะกรรมตังหลายจุ่งหนีไก๋ โอมสิทธิ สิทธิ มหาสิทธิ หูลูหูลู สวาหาย นี่ อันนี้เป๋นกำส่งสตวง ปี้น้องต้านผู้ฟังตังหลาย ก็มาฝากไว้หมดละ ติดหนี้ไว้ เปิ้นขอเมินน่ะ ลืมอ่ะ เมื่ออาทิตย์ก่อนว่าจะเอามาอู้ละ โอ้ ลืมไปเหีย เวลาก็หมดพอดี คราวนี้เข้ารายก๋านก็เลยเอามาอู้ก่อน ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฟังรายก๋านสาระสัพพะ ร้อยอันปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นแม่ข่ายออนไลน์ ภาพและเสียงไปทั่วโลก แล้วก็ลิงก์สัญญาณไปทำหลายสถานี และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านสารธรรมกำบ่าเก่า หรือว่ารายก๋านสัพพะสาระ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชน หลายๆ ด้านจังหวัดเจียงใหม่ ตี้จริงป้อหลวงนี่อยู่ด้านสังคม ปี้น้องต้านผู้ฟัง ก็มีก๋านแต่งตั้งเลือกคณะกรรมการโดยกลุ่มตี้ปรึกษาเนี่ย ก็ได้ฮับเกียรติจากหลายต้าน หื้อป้อหลวงนี่เป๋นประธานเปิ้น นอกจากนี้เป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็ตึงประเทศอะ ปี้น้องต้านผู้ฟัง ก็มาปบปะปี้น้องต้านผู้ฟัง ปี้น้องต้านผู้ฟังก็สามารถฟังรายก๋านนี้ได้พร้อมกั๋นตึงห้าสถานี ถ้าเฮาบ่ตันฟังวันนี้ ต้านฟังรายก๋านย้อนหลังได้ โดยเขียนจื้อของป้อหลวง หรือเขียนจื้อของสถานีลงในกูเกิลหั้น กดค้นหา ฟังรายก๋านได้ทุกรายก๋านย้อนหลัง ถ้าบ่ตันฟังวันนี้ ก็เป๋นรายก๋านตี้เผยแผ่ภาพและเสียงไปทั่วโลก อยู่จังหวัดไหนก็ฟังได้ ปี้น้องต้านผู้ฟัง ฟังเสียงแล้วก็ดูภาพ อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้นเป๋นของคนฟัง ปี้น้องต้านผู้ฟังเป๋นเจ้าของเหมือนกั๋นทุกต้านทุกคน ถ้าบ่ได้ฟังอยู่ไหนเป๋นไหนตึงม่วน บ่ได้ฟัง นอนหลับก็บ่สนิท เพราะฉะนั้นเฮาต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ถ้าใผเข้ามาตังในเมือง ผ่านไปตังฝายหินก็ไปตี้ห้องส่งสถานี หรือถ้าต้านจะโอนปัจจัยเข้าธนาคารก็ได้ ถ้าต้านดูตางเฟซ ดูตางไลน์ ต้านก็สามารถดูหมายเลขธนาคาร เปิ้นจะออกผ่านฮะ ก็สามารถทะนุบำรุงได้ ปี้น้องต้านผู้ฟัง ต๋อนนี้เริ่มอากาศเย็นละ มันจะหนาวละ เมื่ออากาศมันเปลี่ยน หมอกเหมยมันตก ก็จะต้องมีก๋านทะนุบำรุงอยู่ตลอด ปี้น้องต้านผู้ฟัง ถ้าบ่อั้นโซ่โซ่ไหลอันไหนก็บ่ปะ กำบ่าเก่าวันนี้ ถ้วยและจ๊อน เครื่องครัวสงสาร บ่มีวิญญาณ ยังฮู้ถูกต้อง ฟัดฟาดกั๋นเสียงดังกิ้งก้อง แหงแตกในลั่นจัด ปุถุชนคนเฮาเคร่งครัด จักยิ่งกว่าอั้นเปียงใด อันนี้มีความหมายว่าถ้วยกับจ๊อนยังฮู้ฟัดกั๋น ฟาดกั๋น กระทบกั๋น เสียงดังกิ้งๆ ก้องๆ และก็ร้าว และก็แตก อุปมาเหมือนคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง อยู่ตวยกั๋นนะ ในสังคมชุมชน บ่ว่าจะในก๋านในงาน ในบ้านในจองในครอบครัว ก็ย่อมจะมีก๋านกระทบกระทั่งกั๋น ซึ่งเป๋นธรรมดา บ่ดีถือดีโกรธกั๋น ปี้น้องต้านผู้ฟัง บ่ฮ้ายบ่ดีก็อภัยหื้อกั๋นเหียนะ เพราะว่าก๋านเกิดมาเป๋นคนนั้นมันบ่ใจ้ง่าย ต๋ายไปแล้วจะได้เกิดมาเป๋นคนแถมก่อนี่ก็ยังบ่ฮู้เลย เพราะฉะนั้นเปิ้นหื้อโอกาสเฮามาเป๋นคน หื้อโอกาสเฮาเกิดมาร่วมสังคมของมนุษย์โลก เตื้อนึ่งเนี่ย เฮาก็ต้องใจ๊โอกาสนี้ ทำบุญ ปี้น้องต้านผู้ฟัง ทำความดี ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จะได้สบายในวันตังหน้า จ้วยทะนุบำรุงพระพุทธศาสนา ปี้น้องต้านผู้ฟัง พระพุทธศาสนานั้นมีมาหลายปันปี๋ สมัยปู่ย่าตายาย ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์เปิ้น ได้ทำก๋านทะนุบำรุงปฏิสังขรณ์หลายอันหลายอย่าง จ๋นสืบมาเถิงเฮาตังหลาย เถิงวันเนี้ย ในฐานะตี้เฮาเป๋นผู้ปกครอง เป๋นป้อเป๋นแม่ เป๋นปู่เป๋นลุงของลูกของหลาน เฮาก็จะต้องจ้วยกั๋นนะ ปี้น้องต้านผู้ฟัง ทะนุบำรุงก้ำจูพระพุทธศาสนา อันไหนบ่ดีก็จ้วยกั๋นเยียะกั๋นทำ หื้อมันเหมาะสมแล้วก็สวยงามเนาะ สืบลูกสืบหลานต่อไป ทำไปเต๊อะ มันต้องบ่เสีย ปี้น้องต้านผู้ฟัง บ่ว่าเฮาจะร่ำจะรวย เฮาจะมีหยังสะปะสะเปด ปี้น้องต้านผู้ฟัง เถิงเวลาสุดท้ายมา สิ่งตังหลายเหล่านั้นตี้เฮามีอยู่ เมื่อเฮายังคน บ่สามารถตี้นำตวยไปได้ สิ่งตี้จะตวยเฮาไปได้ก็คือบาปบุญ คุณและโต้ษ บาปกับบุญ คุณและโต้ษเนี่ยจะตวยเฮาไป เพราะฉะนั้น ในโอกาสตี้เฮาเกิดมาเป๋นคน เฮาจะต้องร่วมกั๋นสร้างสรรค์ความดี แผ่บุญ แผ่กุศล เถิงสรรพสิ่งเจ้ากรรมเจ้าเวรตังหลายตี้เกิดมาร่วมโลกเดียวกับเฮา มันก็จะเป๋นพละกุศล เป๋นหนตางตี้นำตางเฮาไปในโลกของวิญญาณ เมื่อเฮาหลับต๋า ต๋ายจากโลกมนุษย์ไปแล้ว อันนี้เป๋นสิ่งตี้จริงนะ ปี้น้องต้านผู้ฟัง หลายคนเปิ้นพิสูจน์ และนำมาอู้ บ่ว่าจะเป๋นในโลกทิพย์ บ่ว่าจะเป๋นหลายๆ โลก ตี้เปิ้นนำมาวิเคราะห์วิจารณ์กั๋นว่าก๋านทำความดี ก๋านสร้างบุญนั้นเป๋นมหากุศล เพื่อจะนำเฮาไปสู่สัมปรายภพ จะเป๋นหนตางเฮาไต่เต้าเดินไปสู่ตี้ดี เรื่องตังหลายเหล่านี้ ปี้น้องต้านผู้ฟัง มันมีจารึกไว้ในหนังสือ บ่ว่าจะเป๋นพระไตรปิฎกหรือว่าอย่างต่างๆ เนี่ย จากความเจื้อของคนตี้ลบหลู่บ่ได้ เปิ้นยังกล่าวขานไว้ว่า เมื่อเตวบุตรเตวดาตังหลายเนี่ย เปิ้นอธิษฐานหยัง เปิ้นอธิษฐานขอหื้อไปเกิดในโลกมนุษย์ ขอหื้อไปเกิดเป๋นมนุษย์ เพราะถ้าใผได้มาเกิดเป๋นคน เป๋นมนุษย์แล้ว สามารถตี้ทำบุญ สามารถตี้ทำกุศล เพื่อเสริมบุญของตั๋วเก่าได้ เนี่ย ปี้น้องต้านผู้ฟัง เพราะฉะนั้น ก็ขอฝากไว้ หื้อปี้น้องต้านผู้ฟัง ได้จ้วยกั๋น นำเอาสิ่งตี้ดีงาม ถ่ายทอดหื้อลูกหื้อหลาน กำบ่าเก่าแถมกำนึ่ง เถิงจะเป๋นเจ้าจ๊างมหาเศรษฐี ถ้าปฏิบัติตน เป๋นคนตี้จื้อเสียงบ่ดี บ่มีใผอวดอ้าง จื้อเสียงเฮาดี เถิงแม้นว่านอนต๋ายกระด้าง ก็ยังมีคนอวดอ้างยินดี มีความหมายว่าเถิงเป๋นมหาเศรษฐี มีเงินล้นฟ้า หากจื้อเสียงบ่ดี ก็บ่มีใผยกย่องสรรเสริญ หากเป๋นคนดี มีคุณธรรม แม้นจะสิ้นชีพไป ก็มีคนยกย่องสรรเสริญ เนี่ย ความดีเนี่ยมันกิ๋นบ่เสี้ยง ปี้น้องต้านผู้ฟัง หื้อจ๋ำไว้เต๊อะ ความดีนี่กิ๋นบ่เสี้ยง ต้องขอสุมาอภัยปี้น้องต้านผู้ฟัง ก่อนจะเข้ารายก๋านมีคนถาม ถามว่า ร้านขนมจีนบ้านเฮา ร้านขนมจีนบ้านเฮาของต้านนายอดิศร กำเนิดศิริ เข้าซอยข้างโรงพักจ๊างเผือก ประมาณ 10 เมตรน่ะ ปี้น้องต้านผู้ฟัง เปิ้นเปิด 10 โมงเน่อ แล้วมีคนถามมาสี่สายละ ปี้น้องต้านผู้ฟัง วันเนี้ย ก็ต้องขออนุญาตใจ๊เวลานี้แจ้งหื้อเปิ้นกำ เปิ้นปิดทุกวันตี้ 16 ปิดวันเดียวของเดือน ทุกวันตี้ 16 ตี้ปิดวันเดียวได้นี่เพราะว่าผู้ตี้ทำงานอยู่ในร้านอาหารขนมจีนบ้านเฮา จื้อว่าร้านขนมจีนบ้านเฮา แต่ว่ามีหั้นสะปะ ปี้น้องต้านผู้ฟัง ต้านนายอดิศร กำเนิดศิริ อดีตรองผู้ว่าราชการจังหวัด อดีต สว วุฒิสมาชิก ต้านก็อยู่ตี้หั้นน่ะเป๋นประจ๋ำ ปี้น้องตี้จะไปอุดหนุนหรือไปเยี่ยม ไปเยี่ยมก็สามารถไปได้ตี้ร้านขนมจีนบ้านเฮา เปิ้นปิดทุกวันตี้ 16 แล้วก็ตึงวัน ตึงวันนี่เปิด 10 โมงเน่อ ปี้น้องต้านผู้ฟัง มีอาหารทุกอย่าง บริการด้วยความเต็มใจ๋ เจิญได้ ก็จ้วยแจ้งต่อๆ ไปตวยเนาะ มีโทรมาสี่สาย ต้องขอสุมาอภัยตวย ต้านนายอดิศร กำเนิดศิริ ต้านอยู่ตี้หั้นน่ะ สามารถไปปะไปปบได้ ไปแอ่วไปยื้อไปเยี่ยมได้ บรรยากาศดี อาหารอร่อย โฆษณาหื้อเลย กำมาเก่าแถมกำนึ่ง บ่ใค่จ่ายเงินนัก หื้อปลูกผักไว้กิ๋น ถ้าใค่ติดหนี้ติดสิน ก็หื้อหมั่นแปะหมั่นยืม มีความหมายว่าจะเยียะจะทำอะหยัง หื้อฮู้จักประมาณต๋นในก๋านใจ๊จ่าย ต้องฮู้จักประมาณต๋น ปี้น้องต้านผู้ฟัง เฮาจะเยียะอะหยังเนี่ย ในยุคปัจจุบันบางอย่างก็ต้องใจ๊ทุน บางอย่างก็บ่ใจ๊ทุน เนี่ย อี้เป๋นต้น บ่ต้องอายทำกิ๋น จะเยียะอะหยังเนี่ย หื้อนึกเถิงกำคนเฒ่าคนแก่ตี้มันบอกว่า ถ้าไปกาดเนี่ย จะไปแกว่งมือไปบ่ได้นะ จกสตางค์จ่ายติ๊กๆ หื้อเอาผักเอาไม้ไปขายตวย แล้วก็ซื้อของกิ๋นปิ๊กมา อย่างอี้เป๋นต้น ถ้าบ่ใค่จ่ายเงินนัก หื้อปลูกผักไว้กิ๋น กิ๋นบ่ กิ๋นแล้วก็แบ่งเจื้อๆ เปื้อนบ้าน ขายพ่อง ถ้าใค่เป๋นหนี้เป๋นสิน หื้อเอาตึงแปะตึงยืมเนี่ย ถ้าใค่เป๋นหนี้นักเดือดร้อนนักก็คือไปเอาร้อยละซาว เปิ้นตึงประชาสัมพันธ์ว่ามันบ่ดี มันบ่ดี รณรงค์จ้วยกั๋นเน่อ ร้อยละซาวเนี่ยมันบ่ดี ก็ยังไปเอาอยู่เนี่ย เฮาจะไปโต้ษคนตี้เปิ้นหื้อก็บ่ได้ ต้องโต้ษคนเอานะ พอเอามาแล้วอะ ปี้น้องต้านผู้ฟัง จะเยียะอย่างใดอะ ไปขายครัว ใจ๊ขี้ด่องหื้อเปิ้น ยังมีเลย และเรื่องต้นบ่ต้องมาอู้เถิง ความตุ๊กข์ความยากก็จะเกิด ปัญหาสังคมเกิดขึ้นมากมาย เพราะมันลั้น เปิ้นว่าบ่ดี บ่ดีก็ไปหามันอยู่ อันนี้ก็เป๋นเรื่องตี้นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง ต้านตี้ฟังรายก๋านของป้อหลวง ตางสถานีวิทยุล้านนาเจียงใหม่ ช่วงต้นชั่วโมงเนี่ย เปิ้นจะมีข่าวต้นชั่วโมง ประมาณ 7 นาที ค่อยมาปะกั๋นตางสถานีวิทยุล้านนาเจียงใหม่ ก็เป๋นประจ๋ำทุกวันเสาร์ ปี้น้องต้านผู้ฟัง ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง ต๋อนนี้อากาศเริ่มเปลี่ยนจะเข้าสู่หน้าหนาวละ ตี้จริงมันต้องหนาวตั้งแต่เดือนวันตี้ 16 ตุลาละ ปี้น้องต้านผู้ฟัง 16 ตุลา 16 ตุลาทุกปี๋มันจะมีหนาว เริ่มหนาวมาเรื่อยๆ ไปจ๋นเถิงปู๊นน่ะ มกรา กุมภา มีนามันเถิงจะหาย แต่อันนี้มันอากาศมันวิกฤต มันเปลี่ยนไปนะ อากาศเย็นก็มีพ่อง เริ่มมีตั้งแต่วามาละ ต๋อนนี้ฝนก่ำลังเริ่มตกมาได้ 2 วันเนี่ย จะไปห้ำฝนเน่อ ปี้น้องต้านผู้ฟัง ฝนเนี่ย มันจะทำหื้อเป๋นหวัดเป๋นไอได้ โดยเฉพาะช่วงนี้เปิ้นรณรงค์หื้อมีก๋านฉีดวัคซีน เพื่อป้องกั๋นโรคโควิด เฮาบ่ต้องตื่นตระหนก บ่ต้องไปกั๋วมัน ปี้น้องต้านผู้ฟัง หื้อฮักษาสุขภาพของตนเองหื้อดี เวลาจะไปหั้นไปนี่ก็ใส่แมสปิดหูดังจมูกเหีย ต้องระวังตั๋วเก่า ตี้ไหนตี้มันแออัด ตี้ไหนบ่สมควรไปก็บ่ไปอะ นะ ถ้าไปก๋านเมื่อเจ๊าก็หื้อมันกุ้มเมื่อตอนเมื่อแลง ถ้าไปก๋านเมื่อแลงก็หื้อมันกุ้มเมื่อเจ๊า พูกเมื่อตอนเมื่อแลง นี่เป๋นต้น ก็ฝากไว้ จ้วยกั๋นดูแลสุขภาพของตนเอง หื้อมีสุขภาพตี้แข็งแรงสมบูรณ์ อันไหนตี้เปิ้นว่าบ่ดีจะไปเยียะ อันไหนตี้เปิ้นว่า ก็หื้อเว้นห่าง ปี้น้องต้านผู้ฟัง เว้นห่าง หื้อปฏิบัติตั๋วตน อันด้วยความเป๋นห่วง ช่วงนี้ก็จะหื้อฟังเทปเก่าสักแป๊บนึ่ง ก็เดี๋ยวก็มาปะกั๋นแถมรอบนึ่ง ทั้งตี้เฮาก็บ่เกยฮี้เกยหา อันนี้เป๋นบุญแต่จาติก่อนปางหลังมันสั่งสมไว้ ทำเฮาได้เกิดมาปบมาปะ นะ แล้วก็ทำสิ่งนึ่งก็คือ เกิดมาปบปะพระพุทธศาสนา เกิดมาปบปะวัด ปี้น้องต้านผู้ฟัง อู้ง่ายๆ ปะพระแก้วเจ้าตังสามประก๋าน ตี้เป๋นสถานตี้บำบัดทุกข์ เป๋นสถานตี้ขัดเกลาจิตใจ๋ เป๋นตี้ชำระล้างมลทินอะหยังต่างๆ ในตั๋วตนของทุกคน ก๋านไปวัดนั้น ปี้น้องต้านผู้ฟัง ไปเปื้อหยัง ไปเปื้อปฏิบัติ ไปเปื้อไปฟังเทศน์ฟังธรรม ไปเปื้อปฏิบัติตั๋วตน ก็คือปฏิบัติศีลภาวนา นำเอาหลักธรรมกำสอนตี้พระเถระครูบาอาจ๋ารย์พระสงฆ์องค์เณร เปิ้นได้ค้นคว้าศึกษามาเนี่ย เปิ้นมาอู้ฟังก็นำมาผสมผสานในตั๋วของต้านเอง และนำไปปฏิบัติคู่กับชีวิตประจ๋ำวัน ต้านก็ปบกับความสุขตางก๋าย ความสุขตางใจ๋ นะ คนเฮาทุกคน ปี้น้องต้านผู้ฟัง ถ้าเฮาปฏิบัติต๋ามหน้าตี้ของใผของมัน มันก็จะปบปะกับความอยู่เย็นเป๋นสุข อย่างเฮาเป๋นจาวบ้าน จาวบ้านเนี่ย เฮามีหน้าตี้เป๋นหัวหน้าครอบครัว เฮามีหน้าตี้เป๋นแม่บ้าน หรือว่าเฮาทำหน้าตี้เป๋นตั๋วแทนจาวบ้าน เป๋น สท. เป๋นคณะกรรมการ เป๋นประธาน อันนั้นอันนี้ เป๋น อสม. ก็ดี เป๋นผู้จ้วยก็ดี เป๋นหัวหน้าหมวด หรือว่าเป๋นป้อแคว่น นี่เป๋น สท. เป๋นอะหยังอะหยัง ตี้เป๋นตั๋วแทนของจาวบ้าน เมื่อเปิ้นเลือกเฮาไปเป๋นตั๋วแทน เฮามีหน้าตี้ทำอะหยัง ก็คือทำไปต๋ามนั้น ปัญหาก็บ่มี ความเดือดร้อนก็บ่เกิด ถ้าเฮาเป๋นจาวบ้าน จาวบ้านเฮาก็ทำหน้าตี้ของเฮา ของก๋านเป๋นจาวบ้าน ถ้าเฮาเป๋นป้อจาย เฮาเป๋นหัวหน้าครอบครัว ถ้าเฮาเป๋นแม่ญิง เฮาก็เป๋นแม่บ้าน เพราะฉะนั้น เฮาจะต้องทำหน้าตี้ของเฮา ถ้าทุกคนทำหน้าตี้ของตั๋วเก่า ต้องทำหน้าตี้ของตั๋วเก่า อ๋อ มีไลน์ส่งมา ปี้น้องต้านผู้ฟัง จะประชุมวันพูก ต้องขอสุมาอภัยเต๊อะ อู้เถิงไหนลืมไปละ อย่างเฮาเป๋นจาวบ้าน เฮาเป๋นหัวหน้าครอบครัว เป๋นแม่บ้านเนี่ย ปี้น้องต้านผู้ฟัง ในครอบครัวนั้น เฮาก็จะต้องดูแล ต้องรับผิดชอบ โอ้ วันนี้จะเอาหยังมากิ๋น กิ๋นแล้ววันพูกจะเอาหยังมากิ๋น จะไปเยียะก๋านอะหยัง ลูกเต้าไปตางใด เขาก่ำลังทำอะหยังอยู่ ต้องดูแลกั๋นนะ ปี้น้องต้านผู้ฟัง อาจจะเยียะอะหยังหื้อมันมีความมั่นคงแก่ครอบครัว จะเยียะจาใดหื้อครอบครัวเฮาอยู่เย็นเป๋นสุข นี่เป๋นสิ่งตี้เฮาจะต้องกึ๊ดและก็ทำต๋ามหน้าตี้ของเฮา โบราณอาจ๋ารย์เปิ้นกล่าวไว้ สิ่งบ่ดีอย่าปาเข้าบ้าน สิ่งตี้มีอยู่ในบ้านก็บ่ดีเอาออกไปนอก ก็คือกำอู้กำจ๋า คืออะหยังสะป๊าสะเป๊ด ปี้น้องต้านผู้ฟัง เรื่องในบ้านบ่ดีเอาไปอู้ตางนอก แล้วเรื่องอะหยังตี้มันบ่ดีตางนอกก็บ่ดีเอาเข้าไปในบ้าน เพราะมันบ่ใจ้เรื่องหยังเฮา อาจจะทำหื้อเดือดร้อน อยู่ต๋ามหน้าตี้ของใผของมัน ป้อบ้านก็คือป้อหลวงบ้าน และเป๋นผู้นำหมู่บ้าน อย่างผู้ใหญ่บ้านนี่ก็คือเป๋นป้อบ้านของคนน่ะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระธรรมกำบ่าเก่า และก็สาระสะป๊าร้อยอันปันเรื่อง ดำเนินรายก๋านโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ได้ลิงก์เอาเสียงนี้ สัญญาณนี้ไปสู่สถานีวิทยุแถมสี่สถานี ปี้น้องต้านผู้ฟังก็ฟังได้ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง ดำเนินรายก๋านโดยผมเนี่ย ทุกวันอาทิตย์เน่อ ปี้น้องต้านผู้ฟัง และก็วันเสาร์ 4 โมงเถิง 6 โมงมะแลง ก็มาปบมาปะกั๋น เป๋นกู้เป๋นกิม ก็จะได้นำเอาสาระจากประสบก๋ารณ์ จากก๋านตี้ได้เฮียนฮู้ ตี้ได้จดได้จ๋ำเอากำอู้ของครูบาอาจ๋ารย์มาเผยแผ่ มาอู้หื้อปี้น้องต้านผู้ฟังตังหลายได้ฮับฟัง ก็สามารถนำไปประดับสติปัญญาปี้น้องต้านผู้ฟัง อันใดตี้เป๋นประโยชน์ก็ฝากไว้ อันใดตี้มันเป๋นประโยชน์กับต้าน ก็เอาละไว้ในวิทยุ บ่ต้องเอาออกไป ก็จากก๋านประชุมเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ เมื่อวันตี้ 22 ตี้ผ่านมาเนี่ย ก็ปอจะสรุปได้ ก็คือสร้างความเข้มแข็งหื้อหมู่บ้านชุมชนตี้เป๋นหมู่บ้านกองทุนแม่ของแผ่นดิน ตึงหมดกั๋น 500 หมู่บ้านกองทุนน่ะ ปี้น้องต้านผู้ฟัง รวมเถิงหมู่บ้านต้นกล้า ในนามของประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือ ก็มีนโยบาย โดยบ่ใจ๊งบประมาณ เพราะงบประมาณมันเข็มขนาดบ่ได้นะ หายากตี้สุด บ่ใจ้เหมือน อบต. นะ ปี้น้องต้านผู้ฟัง บ่ใจ้เหมือน อบต. บ่ใจ้เหมือนเทศบาล งบประมาณเปิ้นมีตี้หั้นอยู่หมด แต่หมู่บ้านกองทุนแม่ของแผ่นดินเนี่ย เปิ้นพระราชทานพระราชทรัพย์ส่วนพระองค์ หื้อหมู่บ้านละ 8,000 บาท เอาไปใจ๊ได้แต่บ่หื้อหาย หื้อหามาเพิ่มเป๋นทุนศรัทธาเนี่ย เพิ่มด้วยทุนศรัทธา ทุนปัญญา ทุนปัญญาก็คือ คณะผู้บริหารหมู่บ้านกองทุนแม่ของแผ่นดินจะต้องร่วมปัญญากั๋น แล้วก็หาปัจจัยมาเพิ่ม 8,000 เนี่ยเอาไปใจ๊ได้ ใจ๊เพื่อประโยชน์ เพื่อสังคมชุมชนได้ แต่บ่หื้อหาย หื้อมี 8,000 อย่างเก่า ถ้าได้นักกว่านั้นซ้ำยิ่งดี จากก๋านประชุมก็มีก๋านแสดงความคิดเห็น หมู่บ้านกองทุนแม่ของแผ่นดินเนี่ย ใผบ่ใค่เป๋นกรรมก๋าน ปี้น้องต้านผู้ฟัง อย่างในตี้ประชุม ป้อกำนันเมืองฝางเปิ้นอู้ความคิดเห็นของเปิ้น จากก๋านตี้เปิ้นเป๋นป้อหลวง เป๋นประธานหมู่บ้านกองทุนแม่ของแผ่นดิน จ๋นกระทั่งมาเป๋นป้อกำนัน บ้านของเปิ้นเป๋นสถาบันก๋านเงิน เหมือนกับธนาคารออมสินเนี่ย ปี้น้องต้านผู้ฟัง ในหมู่บ้านเปิ้นมีเงินหลายสิบล้าน เมื่อ 2 ปี๋ตี้ผ่านมาเนี่ยมีเป๋นซาว ประมาณ 40 ล้านได้ สามารถกู้แล้วไปซื้อไฮ่ซื้อนา ซื้อตี้บ้านตี้จองได้ บ้านแม่ใจ๋ใต้ ปี้น้องต้านผู้ฟัง เปิ้นบอกว่าหมู่บ้านก๋องโทนแม่ของแผ่นดินเนี่ย หาคนเป๋นกรรมก๋านยากขนาด เพราะมันมีรายได้หยัง มีก้าเสี้ยงกับเสี้ยง ต้องคนตี้มีความพร้อมแต๊ๆ ปี้น้องต้านผู้ฟัง ด้วยสติปัญญา ด้วยก๋ำลังอะหยังต่างๆ เพราะมันบ่มีรายได้จ้างหยัง เปิ้นว่าเป๋นขวัญก๋ำลังใจ๋ เรื่องเฮาจ้วยกั๋นหา รณรงค์สร้างหื้อหมู่บ้านชุมชนนั้นเข้มแข็ง จ๋นหลายๆ หมู่บ้านเป๋นหมู่บ้านศูนย์เรียนรู้ก๋องโทนแม่ของแผ่นดิน ค้นหาภูมิปัญญาพื้นบ้าน เปื้อเอามาเยียะมาทำอะหยังหยังหื้อเป๋นกิจจะลักษณะ เป๋นศูนย์ต้นแบบ เป๋นตี้ศึกษาดูงานของกลุ่มองค์กร บ่ว่าจะเป๋นภาครัฐเอกชน นอกจากใผบ่ใค่เป๋นกรรมก๋านก๋องโทนแม่ของแผ่นดินแล้ว แต่ก๋องโทนเงินล้านมีก้าคนใค่เป๋นกรรมก๋านวะ อันนี้เป๋นความกึ๊ดเห็นตี้เปิ้นอู้กั๋นในตี้ประชุม ก็มาถ่ายทอดหื้อฟัง โดยสรุปก็มีนโยบายในนามของเครือข่ายจังหวัดเจียงใหม่ ก็จะออกหื้อก๋ำลังใจ๋หมู่บ้านก๋องโทนแม่ของแผ่นดิน อำเภอละนึ่งหมู่ และก็ในหมู่นั้นจะต้องมีครอบครัวต้นแบบตี้มีฐานะยากจ๋น ครอบครัวนั้นจะต้องมีความเสียสละ จะต้องมีคุณธรรม เหมาะสมตี้เป๋นครอบครัวต้นแบบตี้พัฒนาตนเอง โดยตางเครือข่ายจังหวัดเจียงใหม่นี่ พร้อมกับสำนักงานพัฒนาชุมชนจังหวัดเจียงใหม่ จะเข้าไปส่งเสริมโดยบ่ใจ๊งบประมาณ เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในเดือนมกราคมนี้ ป้อหลวงและคณะก็จะออกเยี่ยมหมู่บ้านก๋องโทนแม่ของแผ่นดิน โดยมอบหมายขอหื้อตางสำนักงานพัฒนาชุมชนแต่ละอำเภอได้ไปพิจารณาแล้วก็แจ้งในตี้ประชุมของอำเภอนั้นๆ คัดเลือกออกมา คณะของป้อหลวงจะไป ก็จะไปหื้อก๋ำลังใจ๋ และบ้านตี้เฮาไปนั้นจะต้องมีครอบครัวตี้เป๋นครอบครัวฐานะยากจ๋นแต๊ๆ แต่มีความเสียสละ เป๋นครอบครัวตี้อยู่ในศีลในธรรมนะ คุณธรรมจริยธรรมบ่เกยขาด มีลูกมีเต้าก็อยู่ถ้อยฟังกำ เป๋นครอบครัวตี้เป๋นต้นแบบหื้อสังคมชุมชนนั้น รวมไปเถิงต๋ำบล อำเภอ จังหวัด รวมไปเถิงกลุ่มองค์กรตี้จะมาแอ่วหา โดยเฮาบ่ใจ๊งบประมาณ ปี้น้องต้านผู้ฟัง เพราะนั้นก็ขอใจ๊เสียงนี้แจ้งประชาสัมพันธ์ ใผตี้จะบริจาคข้าวสารอาหารแห้ง เปื้อไปเป๋นขวัญก๋ำลังใจ๋หื้อหมู่บ้านชุมชนก๋องโทนแม่ของแผ่นดินแต่ละอำเภอ แล้วทุกอำเภอ ทุกหมู่บ้านก๋องโทนก็จะต้องมีภูมิปัญญาพื้นบ้าน ก็คือครอบครัวตี้ยากจ๋นตี้สุด บ่ใจ้ยากจ๋นนะ ยากจ๋นตี้สุด มาร่วม แล้วเฮาก็จะหื้อก๋านสนับสนุนด้วยภูมิปัญญาพื้นบ้านเนี่ย หื้อเป๋นหมู่บ้าน หื้อเป๋นครอบครัวต้นแบบ เป๋นต้นแบบหื้อสังคมชุมชนต่างๆ ในโอกาสตี้เปิ้นจะไปเยือน เข้ามาศึกษาดูงานอย่างนี้เป๋นต้น อันนี้ก็ฝากไว้ แจ้งประชาสัมพันธ์ ก็จะบอกหมายเลขโทรศัพท์แล้วเน่อ โอ้ ก๋ำปากก๋ามือปอเป๋นเหือแล้วเนาะ บอกเต้ามันเดียวอะ ก็เบอร์เก่านะ ปี้น้องต้านผู้ฟัง ถ้าใผได้ฮับหนังสือไปก็คือเบอร์นั้นน่ะ 081 706 5056 อันเนี้ยบ่เกยเปลี่ยน ใจ๊มาเป๋น 40-50 ปี๋แล้ว 081 706 5056 ถ้าจะหื้อดีจดใส่ปฏิทินนะ มันตึงบ่หาย ถ้ามันสิ้นเดือน หมดเดือนนี้แล้วบอกก็ฉีกออกก็จดไปใส่หำหน้า มันตึงบ่หาย ก็ ปี๋เดือนวันก็โวย ปี้น้องต้านผู้ฟัง กำเดียวก็แจ้ง กำเดียวก็ค่ำ กำเดียวก็แจ้ง กำเดียวก็ค่ำ กำเดียวก็แจ้ง อันใดบ่ฮู้ หื้อเหลียวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย้อง อยู่ต๋ามกองธรรมน้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาด พลาดหื้ออภัย ม่อนจักกล่าวไว้หื้อเก็บใส่ใจ๋ อย่าได้เดือดนันป้นสามสี่บ้าน เปิ้นจักเล่าสู่ อันนี้ขอห้าม อย่าทรมานสัตว์น้อย อย่าได้ค่ำขาราวีต่ำก้อย แก่คนผู้ด้อยปั๋ญญา อย่าได้อวดฮู้ขี้อู้มุสา อย่าสูบกัญชาปากั๋นกิ๋นเหล้า หื้อยำเก๋งคนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ อย่าจุเขาเอาจ๋นชอกช้ำ อย่าเล่นดาบกล้าคมบาง คนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ อย่าไปจุเขาชอกช้ำ อย่าเล่นดาบกล้าคมบาง อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตางบ่ดีเน่อเจ้า อย่านั่งทับคน เน่อต๋นลูกเต้า คนแก่คนเฒ่าสอนไว้ แกว่งตี๋นหาน้ำ ขอห้ามแต๊ไท้ อย่าไปทวงหนี้ก๋างคน อย่าไปถากไม้เข้าหามือต๋น อย่าฉลาดแก๋มโกง อย่าหลงเมียน้อย อย่าทำผิดกฎหมาย ตั๋วนายจักโศกเศร้าสร้อย อย่าได้ไปตึ๊ดถมตางเก่าฮ่อมเดิม ห้ามเยียะเนอหน่าย อย่าผ่อหน้าโจ๋ร อย่าสนคนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งคนผาล สานก๋วยป้อก๊า อย่าต้า ขี้เหล้าเมายา ข้าจักจ๋าบอกจี๊ อย่าย้ายคันนาจุ๋มปวกบวกด้อง ปี้น้องเจ้าจักกังวล อย่าเป๋นคนหลายจื้อ อย่าซื้อของโจ๋ร อย่าติดสินบน อย่าอมของฝาก จ้างตุ๊กใจ๋ปายลูนเน่อนาย เออ อันเนี้ย ปี้น้องต้านฟัง ของแม่อุ๊ยจันดี ลืมไป วันนี้เซาะหาปะละ ก็ได้แม่อุ๊ยจันดี แม่อุ๊ยจันดีคำใส แม่อุ๊ยดีคำใส บ้านแม่โป่ง ศรัทธาวัดพระนอนแม่โป่ง ก็เขียนมาหื้อเมินละ บ้านแม่โป่ง หมู่ตี้ 5 ตำบลแม่โป่ง อำเภอดอยสะเก็ด แม่อุ๊ยดีคำใสเน่อ เอาข้าวอี่แม่ไปไว้ไหนเหีย อี้ลอ เอาบนเนาะ ปี้น้องต้านผู้ฟัง เพราะเวลาจะหมดละ ยอมือสาวันตากราบน้อม ข้าจักแต่งดอกซ้อม หื้อเป๋นกลอนข้าวสาร ต๋ามพระบูบาลกล่าวจี๊ คนเฮาเกิดมาในโลกใบนี้ บ่เตี้ยงมั่นตีขา ความสุขความตุ๊กข์มีถมหนา ความต๋ายนี้นาตึงหนีบ่ป๊น เกิดแก่เจ็บต๋ายวุ่นวายแต๊ไส้ บ่มีคนใดหลีกป๊น พ่องเป๋นเศรษฐีมั่งมีเหลือล้น แต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี ต้องต๋ายเป๋นผี เหลือสิ่งตี้มี ความดีเต้าอั้น ความดีเต้าอั้น ปี้น้องตังหลายจะได้กึ๊ดสั้นเป๋นหนตางไปป๊นตุ๊กข์ เถิงตั๋วเฮาต๋ายร่างก๋ายม้วยมุด เมื่อเฮาแก่เฒ่ามาลูน ทำบุญไปเต๊อะ มันบ่หายสูญ ขอหื้อเป๋นบุญกุศลไปหน้า เหมือนองค์พระสัตถาทรงคุณแก่กล้านิพพานมาเมินล่วงแล้ว ยกมือสาขอบุญจ้วยก๊ำ บ่จ๋างจืดด้วยความดี หมู่จุมปี้น้องบุรุษใส่สี ตั้งสติดีๆ ปัญญาเก่งกล้า ต๋ามพระธรรมมากล่าวไว้ ส่วนทรัพย์ภายในควรดีหาไว้ เปื้อเป๋นห่อข้าวตวยตาง โอ้ ไปมาเวลาหมดละ ปี้น้องต้านผู้ฟัง อ่านข่าวก็ได้เกิ่งเดียว เวลาหมด ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องต้านผู้ฟังทุกคนทุกต้านกิ๋นข้าวลำนอนหลับ บ่ฝันฮ้าย มีโจคมีชัยเหมือนกั๋นกู้คู่กู้คน อายุมั่นยืนยาวเหมือนกั๋นกู้คู่กู้คน ขอสวัสดีครับ